สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 ด้วยความเคารพครับผม แล้วก็ขอกราบนมัสการท่านอาจารย์ ท่านพระครูใบฎีกาสมัคร ญาณสีโล ด้วยความเคารพครับผม ครับผม แล้วก็สวัสดีโยมปี้พิสมัย ผู้ดำเนินรายการ เจ้า นมัสการเจ้า ลุงหนุ่ยเตเนอร์ แล้วก็ตลอดจนถึงเจริญปอนคณะศรัทธาญาติโยม สาธุชนทุกท่าน มาแล้วเน่อ วันนี้รายการธรรมะคลายเครียดเนาะ อาตมาเข้ามาล่าจ๊ากว่าเปิ้น พอดีว่าติดธุระบางประการเนาะ ก็เลยเข้ามาจ๊าไปหน่อย นี่ อันปี้เข้ามาก่อนเปิ้น อาจ๋ารย์สมัคร นิมนต์เจ้า ลืมไปกี้ เออ กราบนิมนต์ท่านอาจารย์สมัครนะครับผม ครับผม ขอนอบน้อมอัญชลีวันทาอธิวาท ก้มกราบแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธ พระธรรม พระสงฆ์ พระอรหันต์ ตลอดถึงพระสาวกผู้ห่างไกลจากกิเลส 10 นิ้วขอกราบไหว้ความเคารพครูบาอาจารย์ พระมหาเถรานุเถระ ครูบาอาจารย์ พระครูสมุห์วิศวัตร หลวงพ่อเจ้าอาวาสวัดฝายหิน หลวงพ่อผู้อำนวยการสถานีพุทธศาสนา ตลอดถึงครูบาอาจารย์ทุกรูป อาจารย์สามเณรเอารักษ์ครับผม ครับผม กราบนมัสการครับ ครับผม เจริญพรโยมพิสมัย หัวหน้าคณะธรรมะคลายเครียด เจ้า นมัสการเจ้า เจ้า ลุงหนุ่ยเตเนอร์ ท่าน อยู่ฟังเจียงฮาย เหมือนได้ยินก่ะ เจ้า ก่ำลังเตียวมาเนาะ พูกก่อนเจ้า อ๋อ เถิงสถานีพรุ่งนี้เนาะ เจ้า เจ้า ก็เจริญพรท่านผู้ฟังทุกท่านเน่อ ขอเจริญพร เจ้า เมื่อกี้ข้าเจ้าก็เข้ามาก่อน ก็เลือกเพลงเอาไว้ก่อนเนาะ ก็มีคนเลือกน้อยใจอยู่คนเดียว คือแฟนพันธุ์แท้ นอกนั้นเลือกคนขี้อายหมดเลย ก็ต้องขอบคุณนักๆ นะเจ้า ตี้ร่วมไม้ร่วมมือกั๋นเนาะ เจ้า สำหรับวันนี้ประชาสัมพันธ์นะเจ้า ประชาสัมพันธ์ ไปฮับปี้พรมาหน่อยปะ ปี้พร เจ้า ไหว้สาพระอาจารย์ พระครูใบฎีกาสมัคร ญาณสีโรเจ้า เจริญพร ปี้พร ค่ะ กราบไหว้สาพระอาจารย์เณรรักเจ้า สวัสดีแม่พร เจ้า วันนี้ประชาสัมพันธ์เนาะ รายการผ้าป่าเฮาวันตี้ 12 มกราคม 2568 เนาะเจ้า ปอนี่ต้องขอบคุณปี้หนานนิสม หรือว่าปี้หนานเจ็ดสี ตี้ประชาสัมพันธ์เฮาแหมตองนึ่งนะเจ้าเนาะ คุณผู้ฟังตี้ฟังรายการปี้หนานนิสม ก็คงจะได้ฟังเหมือนกั๋นนะเจ้า เจ้า ได้ ท่านจะมีผู้บริจาคเพิ่มเติมมาเหมือนกั๋นเจ้า ช่วงตะวาวันซืนนี้เนาะ ผ่านมาจากประตังก่อนกับผลเนาะเจ้า เจ้า เจ้า รายนามผู้บริจาคเนาะ ผู้ตี้ให้ฮอมเนาะ น้องใหม่กับปัจจัย 500 อาหาร 500 นะเจ้า ลุงหนุ่ยปัจจัย 500 อาหาร 500 เจ้า อาจารย์สมัคร สมัครเนี่ย อาหารมาตั้งหลายแล้วเจ้า เจ้า เจ้า จ่าย 500 อันนี้จบแล้วเนอะ อาจารย์สมัครนี่นะ เหลือแค่ปัจจัย เจ้า เจ้า เดี๋ยวก็ไปตวยเอาวัดปู๊น ตึงเตื้อไอ้หนุ่ย ใหม่ไปตวยเอาวัด อันนี้ก้าอาหารนี่จะออกหื้อหมดเจ้า ไอ้หนุ่ยกับน้องใหม่ก็จะออกหื้อเจ้า เจ้า แล้วค่อยไปตวยเอายอดทีหลัง แล้วก็ปี้กรกมลเจ้า ปี้กรกมลปัจจัย 500 อาหาร 500 เจ้า นี่เรียบร้อยเจ้า ร้อยเนาะเจ้า ปี้พร ปัจจัย 500 อาหาร 500 เจ้า เรียบร้อย จ้ะ แม่จันทราเนี่ยทั้งหมด 1,600 บาท 1,600 บาทนะเจ้า นี่ก็เรียบร้อยเจ้า จ้ะ แม่สุขิต ปัจจัย 200 อาหาร 200 เจ้า อันนี้เป๋นหยัง ใจ๋เย็นเจ้า เย็นๆ เนาะเจ้า ไอ้พงษ์ ปัจจัย 300 อาหาร 200 เจ้า นี่เรียบร้อยเจ้า เจ้า ไอ้บุญทรง ปัจจัย 500 อาหาร 500 เจ้า อันนี้เรียบร้อยแล้ว แล้วก็ยังมีปัจจัยตี้เปิ้นถวายมาแหม ถวายแด่พระอาจ๋ารย์ น้องใหม่จะเก็บเอาไว้ แต่บ่ได้กดมาเตื้อเนาะ ไอ้บุญทรงเนาะ เจ้า เจ้า แล้วก็อาหาร ปี้หนานนินสม เตปิน หรือปี้หนานเจ็ดสีนะเจ้า เจ้า ปัจจัย 500 อาหาร 500 เจ้า นี่ก็เรียบร้อยเจ้า ไอ้สมนึก บุญทวงศ์ ปัจจัย 100 อาหาร 100 นะเจ้า โอนมาแล้วเจ้า โดยปี้กรเนาะ เจ้า ล่าสุดเนาะ เจ้า แล้วก็มีป้อเสาคำ ออนศรีเจ้า เจ้า อันนี้ญาติเปิ้นนี่น่าจะอยู่ดอนตันเนี่ยเจ้า อ๋อ เจ้า เจ้า อยู่หน้าวัดดอนตันนี่แหละ เจ้า ให้หอม ตี้จรูญ ออนศรี เจ้า อันนั้นตี้จื้อป้อเสาคำเนาะ ออนศรีเนาะ เจ้า แต่นี่เปิ้นจื้อจรูญ ออนศรีเจ้า ให้เป๋นญาติกั๋นเนาะ น่าจะเป๋นญาติกั๋นนะเจ้า เจ้า เจ้า เดี๋ยวก็ก้อยๆ มันจะมีคนทยอยมาให้หอมต่อไปก็ได้เนาะ เจ้า เจ้า เพิ่มเติมทีหลังก็ได้เจ้า เจ้า เพิ่มเติมมาเนาะ ก้อยๆ ทยอยมายังบ่เถิงเตื้อ แล้วก็ยังบ่เถิงเวลาตี้ยังจะเล่นเกมเตื้อ เดือนพฤศจิกากับธันวานะเจ้า คุณผู้ฟัง สปีดเลยนะเจ้า 2 เดือนนี่นะ 2 เดือนนี้ต้องสปีด เอาแฮงไว้ดีๆ เนาะ สำหรับพัดลมของวัดดอนตันนะเจ้า ของธรรมะคลายเครียดของเฮาได้สี่ตั๋ว แต่กั๋นได้เกิ่งวิหารนะเจ้า เปิ้นเอาแปดตั๋วเนาะ ถ้าหมู่เฮานี่ก็ได้สี่ตั๋วนะเจ้า เจ้า ก็มีน้องไหมเอาตั๋วนึ่งเจ้า นะเจ้า ไอ้หนุ่ยก็เอาตั๋วนึ่งเจ้า แล้วก็มีแม่จันทราตั๋วนึ่งนะเจ้า เจ้า แล้วพัดลมหน้าหมู่เจ้า ก็จะมีปี้อำไพ เรืองเดชนะเจ้า เจ้า จะมีแม่จันทราแหมนะเจ้า กั๋วสตางค์บ่ปอเนาะ แล้วก็ไอ้หนุ่ยแหมนะเจ้า แล้วก็ปี้กรกมล แล้วก็ปี้พรเจ้า อัน ทำไมใส่จื้อไป ตี้หน้าหมู่นี่ใส่จื้อไปห้าคนเจ้า เจ้า ของตั๋วเก่านี่มันใส่ไหน แล้วก็ใส่เป๋นก๋านทำไปเรียบร้อย แล้วก็ถวายไว้ภายภาคหน้าตวยเนาะ ตานไปแล้วเจ้า มอบศีล ศีลแต่ว่าวันซืนเนี่ย วันตี้อะ วันตี้ 2 เนาะ วันตี้ 2 เจ้า โอ้ อันนี้จะว่าไปแล้วนะ ตุ๊ อัน เปิ้นฮ้อง เดี๋ยวก่อน เปิ้นฮ้อง ตุ๊น้อย ตุ๊หยัง ตุ๊หมิน ฮู้จักจื้อตุ๊หมิน ตุ๊หมินนี่เนาะ จื้อพระศิลป์เนี่ยเลย เสียงพ่อก็เหมือนตุ๊ตะวันเฮานี่นะ เหมือนแต๊ เหมือนว่า ก๋านอู้จ๋านะ ก็เหมือนแต๊ เหมือนว่าเนาะ เจ้า าไปใค่เปิ้น จริงเปิ้นหื้อปากั๋นละ แต่ว่าคนนี้บ่ค่อยย่อยบ่ได้ ทุกตะวันเฮายิ่งย่อยกว่าอีกเยอะ เพราะว่าบ่ค่อยคุ้นเคยเจ้าหมู่เนาะ แต่เต้ทำเก่งเจ้า อ่อนคนนี้ คนนั้นนี่เขาไม่ใช่คนเคียวหรอก มีคน กั๋นวันนั้นนี่ฮู้สึกว่าได้ปันกว่าบาทกั๋นนะ โอ้ ปันปลายเจ้า สาธุ ห้า ได้หลายซองหรอ จ้า เอากะ หมู่เฮาก็ถวายไว้ภายภาคหน้าเนาะ เผื่อเกิดมาจาติหน้าอีกปะกั๋นแหมเหมาะเอียเนาะ จ้า ตึงได้ปะกั๋นอยู่เจ้า เนาะ แล้วก็ อาจ๋ารย์สมัครมีหยังประชาสัมพันธ์ เจ้า เจ้า ได้ยินเปิ้นอ่านเจ็ดสี เปิ้นประชาสัมพันธ์เรื่องปุ้นนะ งานพุทธมณฑลปุ้นนะ เจ้า เนี่ยก็ลิงก์มา 104 เฮานี่แหละ พี่พรฟังอยู่อะเนาะ เจ้า พี่พรจะวางก่อนนะเจ้า อ๋อ เจ้า เจ้า อาจ๋ารย์ลิงก์ พี่หนานเจ็ดสีมา 104 เจ้า เริ่มเลยเนาะ ก็ว่าไปเลยจ้ะ ก็วัน พิธีวางศิลาฤกษ์พระประธานพุทธมณฑลจังหวัดเชียงใหม่ และพิธีเจริญพุทธมนต์สืบชะตาแบบล้านนา ถวายเจ้าพระคุณสมเด็จพระมหาธีราจารย์ ประสฤทธิ์ เขมังกะโร กรรมการมหาเถรสมาคม เจ้าคณะใหญ่หนเหนือ เจ้าอาวาสวัดเชตุพนวิมลมังคลาราม ณ พุทธมณฑลจังหวัดเชียงใหม่ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ในวันจันทร์ที่ 9 กันยายน พุทธศักราช 2567 เวลา 8 นาฬิกาเป็นต้นไปเนาะ พระสังฆาธิการ พระมหาเถรานุเถระ ก็พร้อมเพรียงกั๋นเนาะ ทั้งคณะศรัทธา ครับ เพื่อต้อนรับเนาะ เจ้าพระคุณสมเด็จเนาะ แล้วก็วันนี้ก็ประชุมคณะสงฆ์อำเภอเมืองเชียงใหม่เนาะ ณ วัดลำเปิงตะโพธาราม ตั้งแต่บ่ายโมงเนาะ จ๋นเถิง 5 โมงเย็น แล้วก็ ตะวาก็ปฏิบัติธรรมสัญจรอำเภอเมืองเชียงใหม่เนาะ นำโดยหลวงพ่อภาวนาวิรัตวิเนาะ แล้วก็พระวิปัสสนาจารย์ แล้วก็แม่ชี ก็ได้มานำปฏิบัติเนาะ การเดิน การกราบสติปัฏฐานสี่ การนั่งสมาธิเนาะ เพื่อเด็กๆ ก็ตั้งใจเนาะ เพราะว่าจะได้มีสมาธิ จะได้ไม่สั้นเนาะ ก็ตะวาละ ก็วันตี้ 5 กันยายนก็ปฏิบัติตี้วัดพระหันพร วันตี้ 4 ก็ตี้วัดศรีสุดาพระรามหลวงเนาะ วันตี้ 3 ก็ตี้วัดพระธาตุดอยสุเทพ แล้วก็ครั้งต่อจากนี้ก็วันตี้ 9 กันยายน วันจันทร์เนาะ บ่ายโมงก็ปฏิบัติตี้วัดสวนดอกพระอารามหลวงเนาะ แล้วก็โครงการธรรมสัญจรตำบลสุเทพ ครั้งตี้ 2 ก็วันตี้ 15 วันอาทิตย์ตี้ 15 กันยายนเนาะ ก็ตี้มูลนิธิครูบาเจ้าศรีวิชัยเนาะ ตรงลาน เป๋นวิหารจำลองเนาะ เหมือนกับวิหารวัดสันดอกเนาะ ก่อนตี้จะเถิงลานครูบา ก่อนตี้จะเถิงวัดศรีสุดาเนาะ ก็จะมีวิหารอยู่ตรงนั้นเนาะ ก็พิธีก็เริ่มบ่ายโมงเนาะ แล้วก็ปฏิบัติธรรมสัญจรของวัดฝายหิน ก็วัดลำเปิง หลวงพ่อภาวนา แล้วก็พระอาจารย์วิปัสสนาจารย์แม่ชีก็จะมาปฏิบัติ แล้วก็พร้อมพระสงฆ์ศรัทธาวัดฝายหินเนาะ ในวันตี้ 11 เนาะ ก็ตรงกับวันพุธเนาะ เวลาบ่ายโมงเนาะ ท่านใดสนใจก็มาปฏิบัติได้ 11 กันยานี่ก่ะ เจ้า 11 กันยาตี้จะเถิงนี่เนาะ ก็หลวงพ่อเจ้าอาวาสพระครูสมุห์วิศวัตรก็ได้คุยกับพระอาจารย์พระครูสมุห์ธีรเชษฐ์เนาะ ก็จะปฏิบัติกั๋นตี้ธรรมสถานเนาะ ก็ตรงหน้าวัดฝายหินเนาะ ก็จะได้ตอนเดินจงกรมก็จะ ตอนพิธีเปิดก็จะตี้อาคารเดิมเนาะ ช่วงเดินจงกรมก็จะแบ่งกั๋นไปเนาะ ไปอาคารเรืองวิสุทธิ์ ถ้าจำไม่ผิดเนาะ ถ้าแดดไม่ร้อนก็คงแบ่งมาปฏิบัติธรรมตี้ลานโพธิ์เนาะ แล้วก็ตามสมควร เอาประชาสัมพันธ์ก็พอเท่าตี้จำได้เนาะ แต่ก็เยอะอยู่ แต่ก็ย่อๆ เอาเนาะ แล้วก็มี เดี๋ยวแบ่งไว้พรุ่งนี้พ่องเนาะ เจ้า เจ้า เดี๋ยวจะเยอะไป นี้เป๋นวันเสาร์ วันเสาร์พุทธประวัตินะเจ้า คุณผู้ฟังฟังสักสองรอบเนาะ แล้วค่อยตอบนะเจ้า แม่จันทราจะได้ก็โทรมาพ่องเนาะ แม่จันทราชื่นใจ ปี้หนานโดยปี้หนานสมบูรณ์ ป้อจ๋ารย์วัดดอนตันนี่นะ ฟังตลอดนะเจ้า แต่บ่เกยโทร เดี๋ยวเดือนหน้าก่อนจะประชาสัมพันธ์สลากพัดของวัดดอนตันนะเจ้า ฮัลโหล นมัสการครับ ผมพร้อมแล้วครับเนาะ ตี้จะไปร่วมงานโตยครับ วัดฝายหินครับเนาะ ครับ นมัสการครับ เจริญพร ถามได้เลย อาจ๋ารย์สมัคร ถามว่า พระมหาบุรุษครั้นออกผนวชแล้ว เสด็จประทับแรม ณ สถานที่ใด ง สวนเจ้าเชษฐ ค สวนตาลหนุ่ม ข สวนมะม่วง ก สวนลุมพินี พระมหาบุรุษครั้นออกผนวชแล้ว เสด็จประทับแรม ณ สถานที่ใด ก สวนลุมพินี ข สวนมะม่วง ค สวนตาลหนุ่ม ง สวนเจ้าเชษฐ อ่านตังตี้ ตี้อ่านข้อ ง บ่าเดี่ยวนี้อ่านข้อ ก ไปเน่อ คุณผู้ฟัง อ้าว ฟังหื้อดีๆ นะเจ้า มันมีสวนเจ้าเชษฐ สวนมะม่วง น่าจะเคยถามไป แต่เป๋นก๋านทบทวนเนาะ สวนตาลหนุ่ม ฮัลโหล สวนอะไร นมัสการครับ อ้าว ตอบ ครับ แม่ คำตอบสุดท้ายคือ สวนเจ้าเชษฐครับเนาะ ครับ นมัสการครับ บอกได้เลย ผิด บอกได้ยังว่าผิด ได้ก็เข้ามา เจ้า ปี้พรตอบขอไข่ สวนมะม่วงเจ้า เจ้า อ้าว ได้ก็เข้ามาแถม 053226058 เจ้า ครับ สวัสดีเจ้า อ่านนมก็แล้วกัน ไอ้พงษ์ ฮัลโหล ครับ เจ้า อ่านนม ฮะ อ่านนม เอา สวนตาลหนุ่ม เจ้า สูงดิ สวนตาลหนุ่ม ตาลหนุ่มน่าจะเป๋นข้อ ค ครับ โอ้ สวัสดีครับ ไอ้เนาะ โอ้ เอาสวนมะม่วงดีกว่า ทัดในวิกแดง ทัดนับปู มะม่วง เจ้า อุก อุก เนี่ยมันเถอะ เจ้า อ่ะ สวนมะม่วงนะ สวนมะม่วง สวนตาลหนุ่ม ก็ไก่สวนของอะหยัง กอไก่กา สวนลุมพินี เออ นี่ตึงบ่ใจ้ดาดอะ กอไก่กับงองูเนี่ย คุณผู้ฟังเว้นไปเลยเนอะ น้องไหม เจ้า ปี้เอาขอไข่นะเจ้า สวนมะม่วง เจ้า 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 ขอบคุณเจ้า ปี้สาลี เจ้า มาละ วันนี้แม่ พูดละ เดือนพฤศจิกากับธันวาเจ้า จะไปลืมแต๊เนอะ ครับ ครับ ไหว้สา สามเณรอารักษ์ครับผม เอา สวัสดีไอ้เอก ผมขอตอบ สวนลุมพินีครับ ก กอไก่ครับผม สวนลุมพินี ก็น้องบอกแล้วว่าจะไปเอา ไอ้เอก เปลี่ยนได้เน่อ พอ 2 ว 8 ผิด เจ้า ปี้ส่องเอาสวนมะม่วง เจ้า ปี้ส่องเอาสวนมะม่วงเนาะ เจ้า มะม่วง โอ้ มะม่วงนี่ คือถ้าเป๋นเดือนพฤศจิกาจะเป๋นคะแนนตังนั้นนะเจ้า โอ้ พฤศจิกา ธันวา 2 เดือนเจ้า จะมีคุณผู้ฟังได้ร่วมสนุกกั๋น แบบกู้เตื้อน่ะ แม่กรไปไหนวันนี้ ฮะ แม่กร ตอบมาตะกี้ละกำต๋อนเพลงเนาะ ครับ โดนฝนโดนบ่โดนพวกปี้กรวันนี้ ฮัลโหล เจ้า ตอบขอไข่เหมือนกันค่ะ น้ำฝนเหรอคะ ค่ะ ใช่ค่ะ สวัสดี แล้วก็นมัสการนะคะ สวัสดีธรรมะทุกๆ คนด้วยค่ะ เจริญพร ค่ะ สวัสดีค่ะ ค่ะ ตอบขอไข่เนาะ ขอไข่ ปี้กรถ้าบ่ฮับโทรมาเน่อ ปี้กรเน่อ โอ้ย โดนฝนลงบนดอยกั๋นแล้ว พี่ไปนอกบ้านมาทั้งหลาย พี่เลยไม่ได้ยินปัญหา จะสมัครสักกำ นมัสการอาจารย์เนรักษ์ค่ะ สวัสดีแม่กร กราบนมัสการพระครูใบดิกาสมัคร ญาณสีโลค่ะ เจ้า ปี้กร เสียงอ่อยๆ เพิ่งหลับนะคะ ปัญหายาวเปล่า อาจารย์สมัครอ่านให้ฟังอีกรอบนึงสิคะ ตะกี้ปี้กรอยู่ข้างนอกบ้านเลยไม่ได้ยิน พระมหาบุรุษครั้นออกผนวชแล้ว ท่านเสด็จประทับแรม ณ สถานที่ใด ก สวนลุมพินี ข สวนมะม่วง ค สวนตาลหนุ่ม ง สวนเจ้าเชษฐ์ จ สวนบ้านน้าไหม สวนหลังบ้านเหรอ อ๋อ ที่จะเอาไปพักที่สวนดอนตันน่ะเนาะ เอาขอไข่จ้ะ พักที่สวนมะม่วงจ้ะ สวนมะม่วงแถวๆ ดอนตันน่ะเนาะ อาจารย์สมัคร เนี่ย ปี้กร ถ้าอยู่แถวสวนบ้านน้องนี่ เปเลอะเนี่ย กล้วยก็มีอะ มี บ่าเขือก็มีอะ บ่ากล้วย เอิ้นหาพี่พรเอราวัณน่ะ พี่พร กบก็มี ปลาก็มี พี่พรเอราวัณ ยายพรก็หายนะ โทรมาหาสมชาติโทรได้นะ โทรนี้แบบโทรมาเนอะ ยายพร บ่าโอ้ก็มีนะ อ้อยก็มีนะ อ๋อ มะพร้าวก็มีนะ จะเอาหยัง อ้อยก็มี โอ้ หน้ากว้างแล้วเนาะ โอ้โธ่ อ้อยนักตานักว่าเดี๋ยวนี้ หน้ากว้าง ใต้บ้านพี่พรจะหอมสลากบ้านพี่พรประกำอะ โอ้โห โอ้ หน้ากว้างแล้วอ้อยมันนักละ ฝนตกนักๆ กว้างจะออกละ คือแม่เปิ้นรีดใบรีดหยังมันออกเนาะ มันก็เลยยาวก็งามตวยเนาะ ครับ คือเลาะใบมันออกเนี่ย เลาะใบตี้เล่มมันออก งามสูงอะ มีจะบอกคุณผู้ฟัง เจ้า เอา โห นอนหลับ เอาก็ขอไข่เจ้า ขอไข่เนาะ เจ้า กราบไหว้สาลุงเณรเจ้า จื้อดังๆ เนี่ยบ่ตันกิ๋นเปิ้น เจ้า สวัสดีลุงเณรเน่อ เจ้า สวัสดีแม่สุพิษเน่อ มีแถมก่อ ถ้าบ่มีจะได้เฉลยเจ้า เฉลย สวนมะม่วง กอไก่กับงองู เพราะว่าจะไปไป องศาเว้นหื้อตึงสองข้อแล้วนะ พระเจ้าสีหนุมีพระราชโอรสกี่พระองค์ ก สามพระองค์ ข สี่พระองค์ ค ห้าพระองค์ ง หกพระองค์ พระเจ้าสีหนุมีพระราชโอรสกี่พระองค์ ก สามพระองค์ ข สี่พระองค์ ค ห้าพระองค์ ง หกพระองค์ เอาเน่อ ตายก็เข้ามาเน่อ พระเจ้าสีหนุ ครับ คือเป๋นปู่นะเจ้า ปู่ เจ้า ทุกคนเอาปุ๊กปุ๊กบัฟฟาโลเจ้า ห้าพระองค์เจ้า คอควายเจ้า คอควายนะเจ้า คือกำว่าสีหนุเนี่ย คือเป๋นปู่นะเจ้า เจ้า พี่ปอนก็เอาคอควายเหมือนกันจ้ะ ห้าพระองค์จ้ะ เคยเหมือนได้ยินนะ แต่จำไม่ได้ เดาเอา เลยตามน้องพรไป เจ้า เป๋นปู่ของเจ้าชายสิทธัตถะนะ ตอบได้เลยเจ้า นมัสการครับ คำตอบสุดท้ายคือ สามพระองค์ครับเนาะครับ นมัสการครับ รอฟังคำตอบกันแล้วกัน เจ้า พี่ส่องก็เอาข้อคอควายเน่อ ห้าพระองค์เจ้า เจ้า เจ้า เจ้าหลายคนดีกว่าเจ้าคนเดียวเนาะ ครับ บางทีอาจจะ โอ้ ก็ดี สี่พระองค์ค่ะ สี่จ้ะ ค่ะ น้ำฝนเอาสี่เนาะ แฟนพันธุ์แท้เอาสาม มีสี่ มีสาม มีห้านะเจ้า สาม สี่ ห้า หก เนาะ สาม สี่ ห้า หก ดีแถมก่อ คุณผู้ฟังนึกจะตอบกั๋นนี่ เจิญไอ้นึกไปเน่อ ไอ้นึกตอบมาเน่อ ตอบมาได้เลยเจ้า 053 226 0589 ถ้าบ่มีใผได้ไปข้อต่อไปนะ เฉลยแล้วเนาะ พระเจ้าสุทโธทนะเป๋นพระราชโอรสของ ถามอี้ว่ะ ได้ถามอี้นะ ว่าไง พระเจ้าสีหนุมีพระโอรสกี่องค์ พระเจ้าสีหนุมีพระราชโอรสกี่พระองค์ ขอ ห้าพระองค์ ถูกต้องนะเจ้าปี้พร ตอบสาม ตอบสี่ก็ผิดนะเจ้า ห้าพระองค์เน่อ พระเจ้าสุทโธทนะเป๋นพระราชโอรสของกษัตริย์พระองค์ใด ก โอกกราช ข สีหนุ ค อัญชนะ ง ชยเสนะ อันนี้ก็ซ้ำง่ายขนาดนี้ ง่ายมากเลยคุณผู้ฟัง พระเจ้าสุทโธทนะเป๋นพระราชโอรสของพระเจ้าพระองค์ใดเจ้า ง่ายมากเลย เจ้า ปี้พรตอบขอไข่ พระเจ้าสีหนุเจ้า เจ้า เจ้า ปี้พรก็ตอบข้อขอไข่จ้ะ พระเจ้าสีหนุจ้ะ เจ้า มาเลย มาเลย ตอบเข้ามาเลยเจ้า เจ้า เจ้า ปี้ส่องก็ตอบข้อขอไข่เจ้า เจ้า ปี้ส่อง เจ้า เจ้า ใส่เนาะ วันนี้เนาะ วิชาตี้หื้อความฮู้กับคุณผู้ฟังเล็กๆ น้อยๆ นะเจ้า สวัสดีเจ้า นมัสการครับ คำตอบสุดท้ายคืออะหยังอะ กอไก่อะ กอไก่เน่อ ครับ พระเจ้าอะหยังหมู่น่ะ ครับ นมัสการครับ กอไก่เหรอ ใคร อาจ๋ารย์สมัครก็ว่าเหรอ อาจ๋ารย์สมัครอ่านเหรอ จื้อหยัง โอ กกราช ผิด บอกได้เลยผิด เจ้า เจ้า เอาขอไข่เจ้า แม่สุพิษ ขอไข่เนาะ เจ้า ขอไข่นี่ ใคร ปี้จ๋ำบ่ได้ว่า กอไก่ ขอไข่ใผนะ แต่ฮู้กำตอบเลยว่าพระเจ้าหยัง มีแถมก่อน ได้เวลาเนาะ ตี้จะตอบข้อนี้เจ้า 053 226 058 เฉลย พระเจ้าสุโธทนะเป๋นพระราชโอรสของกษัตริย์พระองค์ คือพระเจ้าสีหนุ เจ้า ก็ฟังจื้อไปหากะ สุโธทนะเนี่ย เปิ้นก็เอามาจากสีหนุ เดี๋ยวดูเวลาหน้อยนึ่งก่อนนะ แต้มข้องเจ้า แต้มข้อง พระองค์ทรงเลิกการทรมานทวรกาย กลับมาเสวยพระกายาหาร พระองค์ทรงพิจารณา พระองค์ว่าจาใดพ่อง ตอบได้เนาะ ปกติอันนี้เปิ้นหื้อตอบคนเดียวอะ มันระดับจาวบ้านมันจะบ่ฮู้ เอา ก็มันก็ไม่ยากนะ ก็ตอบมาได้เลยนะ พระพุทธองค์ทรงเลิกการทรมานพระวรกายแล้ว พระพุทธองค์กลับมาเสวยพระกายาหาร เพราะทรงพิจารณาเห็นว่าเป็นอย่างไร พระองค์ทรงพิจารณาเห็นอย่างไรพ่อง ก็ไม่ยาวเนาะ แถวเดียว อันนี้พี่กรณ์ตอบแล้วก็เดาเอาเนาะ พระองค์ทรงเห็นว่าการอดอาหารนั้น จะไม่สำเร็จที่ท่านอยากจะไป จะสำเร็จพระอรหันต์หรือว่า นึกไม่ออก ท่านก็เลยกลับมาเสวยพระกายาหารเหมือนเดิม พี่กรณ์ตอบได้แค่เนี้ยจ้ะ ทางนั้นไม่ใช่ทางที่จะบรรลุที่ท่านหวังเอาไว้จ้ะ ท่านก็เลยกลับมาเสวยพระกายาหารเหมือนเดิม เจ้า นมัสการครับ คำตอบสุดท้ายคือ ท่านตรัสว่า การทรมานร่างกายเป็นบาปครับ นมัสการครับ นั่นหมายคืออดข้าวก่อ ฮัลโหล ครับ ไอ้เนอะว่า พระองค์ว่าจาใดพ่อง อ้าย ว่าอดอาหารเป๋นบาป มันเลยเดินทางมัชฌิมาปฏิปทาครับ หัวลูกหัวเนอะ เดินสายกลาง พระองค์ทรงเลิกการทรมานทวรกายแล้ว ปิ๊กมาเสวยพระกายาหาร เพราะทรงพิจารณาเห็นเป็นอย่างไร คือก๋านตี้อดอาหาร มัน เจ้า พระองค์ทรงพิจารณาว่า การอดอาหารไม่ใช่หนทางที่จะทำให้พ้นทุกข์เจ้า ไม่ใช่หนทางตรัสรู้ได้ แล้วก็บ่ใจ้ทางสายกลางเนาะ นั่นหมายถึงเคยอดข้าวอยู่เนาะ กิริยาสองอย่างเนาะ ก็ไม่ยาก กามสุขัลลิกานุโยค แล้วก็อัตตกิลมัฏฐานุโยค สองอย่างนี้บ่สามารถทำหื้อพระองค์บรรลุได้ ก็เลยรับประทานอาหารต่อไป แล้วทำหื้อปัญจวัคคีย์ทั้งห้าหนีออกจากไปจากพระองค์เนาะ ปิ๊กมากิ๋นภัตตาหารอย่างเก่า จ๋นพระอินทร์น่ะเปิ้นเอาพิณสามสายมาดีดหื้อฟัง ตึงเกินไปก็บ่ดี หย่อนเกินไปก็บ่ดี มันต้องเดินสายกลางนะเจ้า เสียงพิณสายกลางก็จะดีที่สุด เปิ้นถึงเปรียบเทียบหื้อฟังว่า เดินสายกลางถึงจะดีที่สุด อันนี้ข้าเจ้าก็บ่ใจ้ตุ๊เจ้า แต่จะเปรียบเทียบหื้อฟังว่า ถ้าเป๋นปี้หนานเจ็ดสีนี่อาจจะอธิบายได้ดีกว่านี้ เพราะว่าเปิ้นฮู้ภาษาบาลี แต่ข้าเจ้าบ่ฮู้ เฮียนก็บ่ได้ไปนั่งเฮียนเนี่ย ก็อธิบายง่ายๆ หื้อคุณผู้ฟังเข้าใจ๋ง่ายๆ เจ้า ว่าเนี่ย เปิ้นอดอาหารขนาดไหน จ๋นผอม จ๋นป้อเป๋นลม จ๋นเด็กเลี้ยงแกะน่ะ เอานมแพะนมแกะน่ะมาหยอดปากเนาะ ถึงได้ฟื้นขึ้นมาได้ เปิ้นถึงฮู้ว่าก๋านอดอาหารเนี่ย มันบ่ได้ มันบ่ใจ้หนตางตี้จะไปสู่เส้นทางตี้พระองค์จะบรรลุเนาะ เจ้า อยากสมัครเติมได้เนาะเจ้า อาจ๋ารย์ จะไปหา เติมได้เนาะ หามาเหอะ อธิบายไปเลย พระองค์ พระองค์ตอบว่า เพราะทรงพิจารณาเห็นว่าคนที่ไม่บริโภคอาหารจนร่างกายหมดกำลัง ไม่สามารถบำเพ็ญเพียรทางจิตได้ มันก็อันเดียวกั๋นน่ะเนาะ แต่พระเจ้าองค์นี้หันตอบแถวเดียวอะ ก็ได้เหมือนกั๋นนั่นแหละ ถ้าบ่มีเลี้ยงเด็กเลี้ยงแพะเลี้ยงหยังน่ะ เอานมไปหยอดอะ ก็สิ้นพระชนม์ละ สวรรคตละ ผอมชนิดว่าหนังติดกระดูกแล้วเอ้ย โอเคเนาะ เจ้า อันนี้อาจ๋ารย์สมะก็อธิบายได้เต้ายานะ ถ้าเป๋นปี้หนานเจ็ดสีดำเกือบชั่วโมง อาจ๋ารย์ เจ้า ต่อไปหื้อสามเณรเอารักนะเจ้า เล่านิทานนะเจ้า ครับ ก็ช่วงเล่านิทานเนาะ ก็จะไปลืมเน่อ ผ้าป่าของเฮาเนาะ 12 มกรา 68 อาตมาก็ประชาสัมพันธ์ไปหื้อเรื่อยๆ สำหรับผ้าป่าของเฮาวันอาทิตย์ตี้ 12 มกราคม ก็ไปปะพุ้นเน่อ ตังละปูน ใผจะฮ้ายจะฮอมก็ไปตังสามเณรรักปัญโญนันท์นะเจ้าเนาะ ได้เลย ได้นะเจ้า ครับ ก็ได้ ถ้าว่าตางป่ากลาง ตางหนองล่อง นะเจ้า ครับ ตางเต่าไฮก็ตางปี้กรนะเจ้า ตางสันทรายก็ฝากแม่จันทรานะเจ้า จันทราชื่นใจนะเจ้า ตางสันโป่งนะเจ้า ฝากตางแม่น้อย แม่น้อยหีบทองนะเจ้า แม่น้อย ได้อยู่เจ้า ครับ จะปะกั๋นอยู่นะเจ้า แต่ก็ไปปะกั๋นปู้นเน่อ งาน เจ้า วันเนี่ยเนาะ วันนี้ก็จะได้มาเล่านิทานในเรื่องช้างกับชาติมาเกิดเนาะ ตี้เล่าไว้เมื่อวันอาทิตย์ตี้แล้ว ฮะ ยังเล่าบ่จบสักกำเนาะ เขาบ่จบครับ เพราะมันยาว วันนั้นมันยาว บ่จบสักกำ วันนี้ก็มาเล่าต่อ มันยาวเนาะ ตัดหางเหมือนกั๋น ฮะ มันยาวตัดหางก่อ วันนั้นได้เล่าเถิงว่า จายปานได้ขายจ๊าง จื้อว่าจ๊างฮักแพงเนี่ยไป แต่ว่าจ๊างไปเถิงก๋างตางก็ไปอกแตกต๋าย วันนั้นจ๊างฮักแพงนี่ไปบ่เถิงเมืองตี้เปิ้นซื้อสักกำ ไปต๋ายเหียก่อน แต่ข่าวก๋านต๋ายของจ๊างฮักแพงเนี่ย ก็เลื่องลือมาเถิงย่ายุ้น แล้วก็จายปานก็ฮู้สึกเสียใจ๋ แต่ก็บ่ฮู้จะเยียะใด เพราะขายเปิ้นไปแล้ว ในสมัยก่อนถ้าตี๋เป๋นเงินไทยก็เป๋นจ๋ำนวน 6,000 บาทเนาะ 6,000 ในสมัย 100 200 กว่าปี๋เนาะ โอ้ มันมีก้านักเนาะ เงิน 6,000 แล้วก็จายปานเนี่ยก็มีภรรยา มีเมียอยู่จื้อว่านางใส นางใสนี่เกิดลูกคนแรกเป๋นป้อจาย พอตั้งท้องคนตี้สองนี่นะ มันจะมาตั๋วเนี้ยเน่อ วันนึ่งนางใสเนี่ยก็ได้ฝัน ฝันว่าจ๊างฮักแพงเนี่ยมาหา เตียวเข้าบ้านมาว่ะ แล้วมาเถิงก็เอางวงมาลูบตั๋วนางใสเมียของจายปานเนี่ย นางใสก็บอกว่า โอ้ ฮักแพง ก็ไอ้ปานขายมึงไปแล้วเหรอ แล้วมึงปิ๊กมาอะหยังแถม นี่นะ แต่ว่าจ๊างฮักแพงนี่ก็ส่งเสียงฮ้อง แล้วก็เอางวงมาลูบเนื้อลูบตั๋วนางใส ในตี้สุดนั้นนางใสน่ะก็สะดุ้งตื่น เมื่อสะดุ้งตื่นก็ไล่เล่าหื้อจายปานนี่ฟัง แต่จายปานก็หันเป๋นเรื่องสนุก อู้ ความฝันก็คือความฝัน จ๊างมันต๋ายไปแล้ว เฮาขายไปแล้ว มันต๋ายไปแล้ว มันบ่มีตางตี้มันจะปิ๊กมาว่ะ อยู่มาบ่เมินบ่นาน นางใสนี่ก็ตั้งท้องลูกคนตี้สอง พอตั้งท้องลูกคนตี้สองเนี่ยก็มีอาก๋านแปลกๆ ชอบไปเก็บดอกบัว ชอบไปเก็บดอกบัวในวันพระ แล้วก็ชอบไปฟังเทศน์ฟังธรรมอยู่ตี้วัดตี้วาเป๋นประจ๋ำ นี่ นางใสนี่นะ พอตั้งท้องลูกคนตี้สองเนี่ย ก็มีใจ๋ใค่ไปเก็บดอกบัว ใค่ไปเก็บดอกบัว ถ้าบ่ได้ไปเก็บดอกบัวเนี่ย จะมีอาก๋านหงุดหงิดกระสับกระส่าย ต้องไปเก็บดอกบัว แล้วต้องไปทำบุญตี้วัดประจ๋ำกู้วันพระ จ๋นจายปานเนี่ยบอกว่า เฮ้อ ใสเหย สูก็มานปอจะดีเกิด เกิดไปหกล้มไปเต้าไปหยังอย่างใด จะไปเยียะหยังล้ำเหลือกับวัดกับวาเนี่ย แล้วก็จะไปเยียะหยังกับเก็บดอกบัว มันจะม่วนนักแกกะ นี่เนาะ เออ ไอ้ปานเหย อันนี้นะ ข้าก็บอกบ่ได้ ข้ามีใจ๋ว่าถ้าหากว่าข้าบ่ไปเก็บดอกบัว ข้าจะวันนั้นทั้งวันข้าบ่มีจีวิตจีวา ข้าจะต๋ายหื้อได้ ข้าต้องไปเก็บดอกบัว แล้วเมื่อเก็บดอกบัวแล้วก็ต้องไปฟังธรรมตี้วัด ทุกวันพระ ถ้าบ่ไปฟังแล้วเนี่ย ข้าจะต๋าย ว่าอั้น อ๋อ อ๋อ เมียข้าใส่บ่าล่างละจะสำเร็จอรหันต์ต๋อนใก้จะเกิดลูกนี่กะหา นี่เนาะ เออ คือเชิงประชดเมียตั๋วเก่านะ บ่าล่างว่าจะสำเร็จอรหันต์เหียก่อนนะกะหา เออ เออ อยู่มาจ๋นครบก๋ำหนดเกิด นางใสนี่ก็ได้เกิดลูกมาเป๋นแม่ญิง เกิดลูกเป๋นแม่ญิงแล้ว แต่ว่าละอ่อนคนนี้มีลักษณะตี้ว่าชอบอยู่กับย่า คือย่ายุ้น แต่บ่ชอบจายปานผู้เป๋นป้อ ถ้าจายปานจะไปอุ้ม มักจะไห้บ่หื้ออุ้ม แต่ถ้าว่าย่าหรือว่าแม่ไปอุ้มเนี่ยจะชอบ แล้วก็ เถิงวันพระวันศีลก็จะรบเร้า ถ้าวันไหนตี้แม่บ่ไปเก็บดอกบัว บ่ไปฟังเทศน์ฟังธรรมตี้วัด ละอ่อนคนนี้ก็จะไห้ ไห้หื้อแม่ไปเก็บดอกบัว แล้วไห้หื้อแม่ไปทำบุญตี้วัด เออ จ๋นจายปานเนี่ยบอกว่า เออ แม่ก็ได้ ลูกก็ได้ บ่ฮู้เขาเป๋นอะหยัง เออ แล้วมันได้อะหยัง เขาคบเขาไห้ไปวัด บ่หันจะเป๋นเรื่องเป๋นราวอะหยังเลย สู้เฮาก็บ่ได้กิ๋นเหล้าเมายาดีกว่า ว่าอั้น ละอ่อนคนนี้ก็เลยถูกตั้งจื้อนะ ถ้าภาษาไทยใหญ่ ภาษาไทยใหญ่เปิ้นเอาว่าจื้อเหลินมน แต่ถ้าบ้านภาษาภาค ภาษาไทยบอกว่าเดือนเพ็ญนี่เนาะ เดือนเพ็ญหรือว่าเดือนมนนี่นะ เหลิน เหลินนี่เป๋นภาษาไทยใหญ่เนาะ เออ เด็กหญิงเดือนมนนี่ก็ใหญ่มาจ๋นเถิงอายุ 3-4 ขวบก็ชอบไปวัดกับแม่กับย่า ส่วนมากจะนอนตี้บ้าน นอนตี้บ้านย่า บ่ยอมไปนอนบ้านกับป้อตั๋วเก่า มักจะไปนอนอยู่กับย่าเป๋นประจ๋ำ แล้วก็ไปวัดไปวา เวลาไปวัดก็ฟังธรรม ไปฟังธรรม ลักษณะก๋านฟังธรรมก็เหมือนกับจ๊างฮักแพงเนี่ย เออ เหมือนกับจ๊างฮักแพงตี้ไปหมอบฟังธรรม วันน่ะถ้าธรรมบ่จบบ่ปิ๊ก แต่ครูบาเปิ้นฮู้นะ วันนึ่งครูบาตี้เป๋นเจ้าอาวาสเปิ้นก็ฮู้ แล้วเปิ้นก็เลยมาทดสอบถามว่า ครูบาเกยหื้อปอนเจ้าเมื่อก่อนว่าจาใด ต๋อนตี้เจ้าเป๋นจ๊าง เด็กหญิงเดือนมนนี่ก็จะตอบได้ทุกถ้อยกระทงความ ทำหื้อครูบาเปิ้นฮู้ละ เออ ตี้แต๊ก็จ๊างฮักแพงนี่มาเกิดลูกนี่นะ ก็เด็กหญิงเดือนมน เจริญเติบโตมาก็ฟังเตสน์ฟังธรรมมาจ๋นเถิงอายุ 16 เนาะ เมื่อเถิงอายุ 16 วันนึ่ง ก็ไปอยู่กับย่า ไปเด็ดผักเนาะ ไปไซร้ผักตวยกั๋น ย่าก็ไปเก็บผักมา แล้วก็มานั่งเด็ดผักเลือกผักตวยกั๋น ในขณะนั้น เด็กหญิงเดือนมนเนี่ยก็ได้เอ่ยขึ้นมาว่า ย่า หนูกึ๊ดเติงหาปู่ ปู่คือตาสางนวลเนี่ย ปู่คือตาน้อยนวลเนี่ย น้องกึ๊ดเติงหาเปิ้น ก็ทำหื้อย่ายุ้นนี่สะดุ้ง บอกว่า หือ เดือนมน อี่น้อย มึงเอาอะหยังมาอู้ มึงว่ามึงฮู้จักต๋าน้อยนวลอี้กา มึงไปฮู้จักได้จาใด มึงยังเป๋นฝนเป๋นลมอยู่ โอ้ บ่ได้เป๋นฝนเป๋นลมนะย่า อันนี้แต๊ๆ เออ เจ้ากึ๊ดเติงหาต๋าน้อยนวล แล้วฮู้จักได้จาใด เอ้า ก็ต๋อนนั้นเนี่ย ก็เจ้าเนี่ยคือจ๊างฮักแพงจาใดล่ะ ตี้ต่างต๋าน้อยนวลตี้ถูกงูขบอะ เออ ย่าจ๋ำบ่ได้ละกา ว่า เออ ผลสุดท้าย อี่ฮักแพง มึงก็ปิ๊กมาเกิด มาเกิดเป๋นเดือนมนนี่กา อี่น้อยนี่กา เจ้าอะ แล้วก็เล่าหื้อฟังเป๋นอย่าง เป๋นอย่างต๋อนตี้เป๋นจ๊างนั่นนะ เอา แล้วต๋อนตี้มึงถูกขายไปลอ ก็เจ้าถูกขายไป ควาญจ๊างก็บังคับ เอาขอทรัพย์พ่อง เอาหยังพ่อง ตังตี้เจ้าบ่อยากไป แต่เขาก็ลากเจ้าไป แต่เจ้าก็กึ๊ดเติงหาย่า แล้วก็กึ๊ดเติงหาต๋าสางนวล หรือว่าต๋าน้อยนวลเนี่ย ในตี้สุดเจ้าก็เลยต๋ายก๋างตางตี้หั้นตี้หั้น ก็บอกคือเป๋นอย่างเป๋นอย่างว่ะ เออ ทำหื้อย่ายุ้นเนี่ยไห้ขึ้นมา ในขณะนั้นจายปานผู้เป๋นป้อของอี่น้องเดือนมนนี่นะ ก็เข้ามา เอ้า กิ๋นเหล้าหึ่งไว้เนาะ ย่ายุ้นก็เลยว่า เออ ปานเหย ไปกิ๋นเหล้าหยังกิ๋นแต๊กิ๋นว่า โอ้ ของฟรีอี่แม่ เปิ้นเลี้ยงก็กิ๋นกะ บ่เดือดร้อนหยัง เออ อี่แม่เหย เฮาขออู้กับอี่น้อยเดือนมนเหียกำนึ่งเน่อ อี่น้อย มึงจะว่าหยังใด บ่าเดี่ยวนี้ป้อเศรษฐีเนี่ย เปิ้นรอคำตอบจากมึงนะ ถ้ามึงพร้อมเมื่อใดเปิ้นจะยกขันหมาก ขันหมากมีก้าเถิง 10 ล้านทีเดียวนะอี่เหย เจ้าบ่เอานะ อี่น้องเดือนมนนี่ก็บอกว่าเจ้าบ่เอา เป๋นจาใดเจ้าก็บ่เอา เออ มึงนี่มันโง่มันเหง้านี่นะ เปิ้นเอาเงินมาเถิง 10 ล้านเนี่ย ยังหยังบ่เอา ฮะ มึงใค่ตุ๊กกะ ก็เถิงเจ้าตุ๊ก เจ้าก็บ่เดือดร้อนฮ้อนไหม้หยังหรอกป้อ เจ้าก็ยินดีตี้จะตุ๊ก เออ แต่มึงต้องเอา มึงต้องเอา มึงต้องแต่ง เพราะว่าหากเป๋นป้อมึง บอกแล้วหยังใดมึงต้องฟัง เปิ้นเอาเงินมาหื้อ 10 ล้านบ่เอา ก็คนโง่คนเหง้าเต้าอั้นน่ะกะ เออ มึง บัดมึงบ่หื้อคำตอบ เดี๋ยวป้อมึงจะไปหื้อคำตอบเอง เหรอ ป้อจะหื้อเขายกขันหมากมา ในบ่เมินบ่นานนี้ มึงจะบ่มีสิทธิ์ได้ปาก เพราะมึงมีหน้าตี้เป๋นลูก ทีนี้อี่น้องเดือนมนนี่ก็บอกว่า อี่ป้อจะขายเจ้าแหมกะ อี่ป้อขายเจ้าไปแล้วเตื้อนึ่ง อี่ป้อยังบ่ฮู้สำนึกเตื้อกะ บ่าเดี่ยวนี้ป้อจะขายเจ้าแถม เออ เป๋นหยังใดเป๋นกั๋น เป๋นต๋ายหยังใดเจ้าก็ตึงบ่ยอม จะฆ่าหื้อต๋ายก็จะต๋าย ทีนี้จายปานนี่บอกว่า โอ้ หาไปขายมึงตี้ไหน อี่นี่ปากบ่ดี หาว่าป้อมึงขายมึง บ่ขายจาใด เมื่อจาติแล้วเนี่ย ป้อขายจ๊างไป จ๊างฮักแพงก็คือเจ้าน่ะ ปิ๊กมาเกิด บ่าเดี่ยวนี้ป้อจะขายเจ้าแถม เป๋นต๋ายหยังใดเจ้าตึงบ่ยอม ผ่อมันลอ กำนี้ อี่ฮักแพง มึงปิ๊กมาเกิดเป๋นลูกกู นี่เนาะ หลังจากนั้นก็อี่น้องเดือนมนนี่ก็หายออกจากบ้านไป บ่มีใผฮู้ บ่มีใผได้ข่าว จ๋นก๋านล่วงเลยไปแหมหลายปี๋อยู่ ก็มีคนไปปะอี่น้องเดือนมนเนี่ย ไปบวชเป๋นแม่ชี อยู่สำนักแม่ชีแห่งนึ่ง เขาก็ไปตวยหา ไปตวยหา แต่ว่าแม่ชีเดือนมนเนี่ยบ่ยอมปิ๊ก แล้วก็บอกว่าอยู่ไปเรื่อยๆ จะบ่สิกออกไป จะอยู่ไปเรื่อยๆ แม่ชีเดือนมนนี่ก็นั่งสมาธิ นั่งกรรมฐานจ๋นได้ฌานโด จ๋นได้ฌานต่างๆ มีอยู่วันนึ่งก็มีคนไปตวยหา ก็คืออ้ายบ่าวของแม่ชีเนี่ย ไปตวยหาแม่ชี แล้วก็บอกว่าแม่ชีเดือนมน ปิ๊กไปอัน ขอเจิญปิ๊กไปตี้บ้านก่อน บ่าเดี่ยวนี้ ย่ายุ้นบ่สบายอย่างนัก อาก๋านเป๋นต๋ายเต้ากั๋น แม่ชีเดือนมนนี่ก็เลยปิ๊กไปบ้าน ส่วนจายปานน่ะ บ่อู้กั๋นเหียเลย พอหันลูกมาก็ลงคันไดหลังไปเหีย บ่ชอบลูกคนนี้ ส่วนแม่ชีเดือนมนนี่ก็ได้บอกหื้อกับผู้เป๋นอ้ายบ่าวเนี่ย บอกว่า อ้าย ต๋อนนี้มีพระธุดงค์มาปรากฏอยู่ตี้ฮิมห้วย หื้ออ้ายไปนิมนต์เปิ้นมากำ แม่ชีฮู้ได้จาใด เออ แน่ น้องฮู้ก็แล้วกั๋น บ่าเดี่ยวนี้พระธุดงค์เปิ้นปรากฏอยู่ตี้หั้น อ้ายไปนิมนต์เปิ้นมา มาดูใจ๋ย่าเฮาโวยๆ อ้ายของแม่ชีเดือนมนนี่ก็ไป ไปก็ไปปะใส่พระธุดงค์ โอ้ น้องเฮานี่ฮู้ขนาดนั้นเลยไกเนาะ ก็เลยไปนิมนต์ เพราะว่าขอนิมนต์ต้านเจ้าบุญ ต้านเจ้าบุญ นิมนต์ไปตี้บ้านเฮากำเต๊อะ นิมนต์ไปเฮือนเฮากำ เพราะว่าย่าเฮาเนี่ยอาก๋านหนักแล้ว พระธุดงค์เปิ้นก็เลยตวยอ้ายของแม่ชีไป เมื่อไปเถิงแม่ชีก็ได้กราบนมัสการ พระธุดงค์ก็เลยเข้าไป ก็ไปสอน โยมย่าเอ๋ย บ่ถ้ากึ๊ดอะหยังนักเน่อ เอาพระพุทธคุณเป๋นตี้จั้งตี้เปิ้ง พุทธรักษา ธรรมรักษา สังฆรักษา ย่าอย่าจิตตกเน่อ ย่านึกใจ๋เอาพระพุทธคุณ พระธรรมคุณ พระสังฆคุณเป๋นตี้จั้งตี้เปิ้งเน่อ ว่า ย่ายุ้น แม้นว่าจะอาก๋านหนักแล้ว แต่ก็มีสติอยู่ ได้หันพระธุดงค์ก็ยกมือไหว้ แล้วก็ไหว้อำลาแม่ชีเดือนมนนี้ แล้วเปิ้นก็ไปอย่างสงบ เมื่อย่าไปแล้ว ย่าเสียชีวิตแล้ว แม่ชีก็ได้เอ่ยถามว่า พระคุณเจ้าเจ้าขา บ่าเดี่ยวเนี่ยย่าของโยมเนี่ย จะไปดีหรือว่าไปฮ้าย ไปดีแน่นอนโยมแม่ชี บ่าเดี่ยวนี้มีราชรถ มีวอทองมาฮับเปิ้นขึ้นสวรรค์จั๊นดุสิตปู้นแล้ว โอ้โห ขึ้นสวรรค์จั๊นดุสิตปู้นแล้ว ไปเป๋นนางเทพอัปสรจั๊นดุสิตปู้นแล้ว บ่ต้องห่วงเน่อ อั้นก็ขอนิมนต์พระคุณเจ้าส่งสการตานคาบย่าของโยมด้วยเถิดเจ้าข้า พระธุดงค์ท่านก็ฮับอาสา ท่านก็ฮับนิมนต์จากแม่ชี ส่งสการตานคาบเรียบร้อยแล้ว พระธุดงค์เปิ้นก็ลาไป ส่วนแม่ชีนั้นก็ปิ๊กไปสำนักตี้เก่า แล้วไปบำเพ็ญเพียรนั่งฮักษาศีลภาวนา จ๋นเถิงอายุ 80 ก็ได้ล่วงลับดับขันธ์ไป อันนี้แหละศรัทธาญาติโยม อันนี้อยู่ในนิทานเรื่องธุดงค์ป่ารัจฉานเนาะ ญาติโยมจะเจื้อก็ได้ บ่เจื้อก็ได้ อันนี้อาตมาเอามาเล่าหื้อฟังนะ เรื่องของจ๊างกลับชาติมาเกิด มันผูกพันกับเจ้าของ มันก็ปิ๊กไปเกิดกับเจ้าของเดิมเนาะ อันนี้ญาติโยมจะเจื้อหรือไม่นะ อาตมา ญาติโยมจะวิพากษ์วิจารณ์จะเจื้อหรือไม่ อาตมาก็บ่ฮู้กับญาติโยมเน่อ อันนี้นะเนาะ มันเป๋นก๋านเล่านิทานขึ้นมา มันเป๋นนิทานขึ้นมา อาตมาก็เอามาเล่าหื้อฟังว่า มันจะเป๋นเหตุเป๋นผลนะเนาะ วันนี้เป๋นวันเสาร์เนาะ ศรัทธาญาติโยม ศรัทธาญาติโยมก็จะไปละรายก๋านเต๊อะเน่อ รายก๋านเฮายังมีอยู่เนาะ วันนี้วันเสาร์ ขึ้น 5 ค่ำ วันนี้เสาร์ห้านะ วันนี้ถือว่าเป๋นเสาร์ห้าเนาะ เจริญพร เจริญพร นมัสการครับ โอ้ ท่านเทศน์นี้ได้ดีมากเลยครับ นิทานเนาะ ม่วนดีครับเนาะ โอ้ มีคติดีครับเนาะ ครับ นมัสการครับ เอา ขอบคุณ อ้าว เนาะ วันนี้เป๋นวันเสาร์ขึ้น 5 ค่ำ เฮาถือว่าเสาร์ห้าก็ยังได้เนาะวันนี้ ญาติโยมจะไปละรายก๋านเต๊อะเน่อ รายก๋านเฮายังจะมีต่อเนาะ แต่อาตมาก็ขอตั๋วก่อน เพราะว่าพรุ่งนี้เจ๊าจะได้ทำบุญ 100 วันหื้อกับหลานบ่าวเนาะ หลานบ่าวเสียชีวิตไป ต๋อนนี้ก็ได้ 100 วันพอดี วันพูกนี้ก็จะได้ทำบุญหื้อหลานบ่าว วันนี้ขอตั๋วก่อน วันพูกนี้ปากั๋นเต๋มตี้เนาะ โอ้ ปากั๋นเต๋มตี้ วันนี้ถ้าผิดพลาดประการ ฮะ ขอบคุณพระอาจารย์ เรารักปัญญานันท์เจ้า ครับ วันนี้ขอบคุณท่านอาจารย์ ท่านพระครูสมุห์วิศวัตร วรกิจโจนะครับ แล้วก็ขอบคุณท่านอาจารย์สมัครนะครับ ครับผม โยมปี้พิสมัยโตย เจ้า นะครับ ขอบคุณผู้ฟังโตยเน่อ เอาไว้พรุ่งนี้ปะกั๋นใหม่ วันนี้รายการของเฮายังจะมีต่ออยู่เน่อ เดี๋ยวก็ฟังต่อเนาะ ขอเจริญพร กำเดียวก็จะมีเจี้ยนะเจ้า เจี้ย แล้วก็ก๋านทำอาหาร ก๋านทำอาหารก่อนกั๋นเนาะ ไปฮับปี้พรมาก่อนเลย ทำอาหาร เจ้า กราบไหว้สาเจ้า เจ้า บ่ฮู้ว่าปี้กรณ์ไหวก่อ ถ้าปี้กรณ์บ่ไหว เอาปี้ตองเข้ามาแตนเน่อ โอ้โห ปี้กรณ์ทำงานค่อนข้างจะหนัก โอ้โห ทำฝนก่อนน่ะ หลับหรือยังพุ้นเนี่ยเจ้า ปี้กรณ์น่ะ นั่นน่ะ เจ้า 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 ฟังอยู่ ฟังอยู่ เฮ้ย โอ๊ย ก็มาตวยกั๋นก้า อยู่ตวยกั๋น อยู่ตวยกั๋น เจ้า เจ้า วันนี้ปี้พรเปิ้นจะทำกับข้าวอะหยังเดี๋ยวนี้ วันนี้อะจะทำข้าวหมูกรอบเจ้า โอ้ อร่อยค่ะ อันนี้ออกอากาศไปยังเนี่ย ออกแล้ว เอาละนะ จ้ะ นี่ปี้ตองมาแตน เจ้า สวัสดีเจ้า ปี้ตองเจ้า เจ้า สวัสดีปี้พรเจ้า เจ้า อันนี้จะทำข้าวหมูกรอบเจ้า เอาเลือกหมูก่อนนะเจ้า ขั้นแรกเฮาก็ไปเลือกหมู เอาสามชั้นนะเจ้า บ่ต้องเอามีมันนักนะเจ้า เอาสามชั้นอ่อนๆ นะเจ้า สักเกิ่งกิโลก็ได้เจ้า ซื้อมาเกิ่งกิโล ก็เอามาขูด ขูด ขูด ล้างน้ำเนาะ บ่หื้อมันมีขนติดเลยนะเจ้า ล้างน้ำแล้วก็เฮาก็ตั้งหม้อเจ้า ตั้งหม้อใส่น้ำ แล้วค่อยๆ ไปเน่อ มันเดือดก็ แล้วเอาก็สามจ๊านไปต้มประมาณสัก 10 นาทีก็ได้เจ้า แล้วหื้อหนังมันอันนี้เนาะ สามารถจะอันเอาไปอันนี้ได้อะจ้ะ ประมาณ 10 นาทีเจ้า ต้มให้เลย ต้มพอครบ 10 นาทีเฮาก็ปิดไฟเนาะ แล้วก็เอาสามจ๊านนะขึ้นมา สะเด็ดน้ำไว้ก่อนนะเจ้า ให้น้ำมันแห้งก่อน เอามาใส่จานใส่ถาดก่อนก็ได้จ้ะ แล้วก็อันใช้วิธี มันเอาสมกอุ่นๆ เลยเนาะ บ่ต้องเอาเถิงกับเย็นนะ มันจะเสียเวลาเจ้า แล้วขั้นตอนตี้ทำหมูกรอบก็คือ เอาใจ๊น้ำส้มสายชูเจ้า ตี้เฮากิ๋นได้นะนะ จะราดลงไปหนัง แล้วเกลือป่นเจ้า เอาเกลือป่นทาเข้าไปเจ้า แล้วส้อมสองอันนั้นเจ้า ใจ๊ส้อมสองอันนี่ จับคนละอันนะ ด้านมือขวาก็จับอันนึ่ง มือซ้ายก็จับอัน เอาทิ่มลงไปในสามจ๊านหั้นนะเจ้า ตี้ด้านตี้เป๋นหนังนะเจ้า เอาทิ่มลงไปจ๋นหื้อมันหมดเนื้อตี้หนัง หื้อมันเป๋นรูพรุนหมดเลยเจ้า จิ้มไป จิ้มไปเจ้า จิ้มไป เมื่อมันจิ้มครบ มีเนื้อตี้ตี้จะเฮาตี้ แต่อันนี้เฮาจิ้มลงไปหื้อมันครบเนื้อตี้หนังนั้นเนาะ ตี้หนังนั้นนะ หื้อมันเป๋นรูพรุนหมดเลยเจ้า จากนั้นเฮาก็ ถ้าเฮาเอาไปเข้าเตาอบเจ้า เตาอบประมาณสัก 10 นาทีเจ้า รอหื้อมัน เอาไปดูรอ ถ้าหนังมันแห้งดีก็จะอบไปประมาณ 10 นาที เฮาก็เอาออกเตาอบมาเจ้า ออกเตาอบมา รอหื้อมันแห้ง หนังแห้งดี ถ้ามันแห้งเสร็จ เฮาก็พัดลมเป่าหื้อมันแห้งเนาะ แห้งแล้วก็ตั้งน้ำมันนะเจ้า แต่น้ำมันหลายหน่อย พอตี้จะท่วมอันหนังสามจ๊านเนาะ มันจะเท่าท่วมตี๋นสามจ๊านนั่นน่ะ แล้วก็ตั้งหม้อน้ำมันนะเจ้า ตั้งหม้อน้ำมัน หื้อมันฮ้อนเต็มตี้แล้วเนาะ แล้วก็ใจ๊ใบเตย จุบน้ำล้าง จุบน้ำ ใจ๊ท่อนสักสองท่อนเดียวอะ หื้อมันฆ่าน้ำมัน เปิ้นฮ้องฆ่าน้ำมันเนาะ น้ำมันมันฮ้อนแล้ว เฮาก็เอาใบเตยนั่นก็โจ้ลงไปเจ้า ตี้น้ำมันน่ะ มัน ถ้าน้ำมันมันดังโจ้ โจ้ โจ้ แล้วก็ค่อยตักเอาใบเตยออกนะเจ้า ก็แป๊บเดียว เดี๋ยวเฮาก็เอาสามจ๊านตี้เฮาจิ้มมันตี้อบแล้วนะ เอาด้านหนังเนาะเจ้า ลงไปก่อนนะเจ้า เอาไว้ตรงพื้น มันจะดังสู้ สู้ สู้เนาะ น้ำจะท่วม น้ำมันจะท่วมหนังสามจ๊านนั่นน่ะ รอทอดไปเดี๋ยวเฮาก็กะว่ามันหนังมันเหลืองนะกา กรอบดีกา แล้วก็กลับด้านเจ้า กลับด้านเอาตี้อัน ด้านตี้เป๋นตี๋นตางนี้ลงตางลุ่มของกำเจ้า กลับด้านพอกะประมาณว่า เอ๊ะ หนังตี้มันนี่ ตี้เฮาลงทอดมันกรอบดีแล้ว เฮาก็เอาขึ้นมาสะเด็ดน้ำมันนะเจ้า เออ ลืมไป เฮาแบบว่า อันนี้เฮาก็ใจ๊ ถ้ามันหนาไปก็ หนาไปก็ เฮาก็หั่นเป๋นชิ้นเป๋นชิ้นก็ได้เจ้า เอาลงทอดไปเจ้า มันจะได้ว่า อันนี้น้ำมัน อันสามจ๊านมันจะได้มัน มันออกมาพ่องเจ้า ออกจัดนักๆ เลยเจ้า มันจะกรอบเจ้า เหลืองกรอบ ทอดกลับไปกลับมา พอมันเหลืองกรอบแล้ว เฮาก็เอาขึ้นมาสะเด็ดน้ำมันนะเจ้า แล้วเฮาจะกิ๋น เฮาก็ตักข้าวมา หั่นหมูกรอบนี่ใส่โป๊ะลงมา บนข้าวเลย ถ้ามีแตงกวาก็เอาแตงกวาเข้าแอมตวยนะเจ้า เฮากิ๋นกับน้ำจิ้มสามรสเจ้า วิธีทำน้ำจิ้มสามรสก็มีรากผักชี กระเทียม พริกขี้หนู ใจ๊ ใส่ขิงเหีย จักพวกหัวนิ้วมือนะเจ้า ต๋ำลงไปหั้นเจ้า ต๋ำลงไป ต๋ำหื้อละเอียดเลยนะเจ้า แล้วตักใส่ถ้วย ขึ้นมาแล้วก็เอาน้ำเชื่อมประมาณ 2 ช้อนโต๊ะ น้ำปลา 1 ช้อนโต๊ะครึ่งจ้ะ บ่เถิงกับสองเนาะ มันจะเก็มล้ำไป แล้วใจ๊น้ำมะนาว 2 ช้อนโต๊ะจ้ะ ผสมลงไปในตี้น้ำตี้เฮาต๋ำนะ พริกขี้หนู ผักขิง รากผักชี กระเทียมนะจ๊ะ เอาต๋ำ เอาคนเข้าไป ชิมรสดู ใส่ชูรสนิดหน่อยนึ่งจ้ะ ชิมดู ถ้ามันรสออกสามรส เปรี้ยว หวาน แล้วก็มีรสนิดหน่อยเจ้า เอากิ๋นกับน้ำจิ้ม กับข้าวหมูกรอบเนี่ยเจ้า ต๋ำเจ้า กิ๋นฮ้อนๆ นะเจ้า นี่ก็อร่อยละ หมดไปนึ่งคาบอะเนาะ นึ่งมื้อละเจ้า เวลากิ๋นนะ หมูมันจะกรอบหนังเนาะ แล้วก็นุ่ม นุ่ม นุ่มตังในเจ้า ยังจะจบแล้วเจ้า เป๋นไงพ่องปี้ตอง ใค่อยากกิ๋นข้าวอีกก่อ เอ้า กิ๋นข้าวมาดึกนี่นะ กิ๋นข้าวรอบดึกเนาะ จ้า รอบดึก แล้วเสาร์หน้าจะมีอาหารว่างอย่างขนมปังหน้าหมูเจ้า เสาร์หน้ารอ นั่นก็อร่อย จ้า นั่นก็อร่อย น้องสาวทำบ่อย จ้า โดยเฉพาะขนมปังหน้าหมูหยองนี่นะ จ้า ถ้ามีหมูหยอง บ่อย เวลา บางทีก็ขนมปังตี้เอามาประกบกั๋นน่ะ ขนมปังทาเนย แล้วเอาไปทอด จ้ะ เอามาประกบกั๋น ขนมปังหน้าหมูนี้ ถ้ากิ๋นกับอาจารย์เนี่ยลำน้องไหม แต่น้องชอบขนมปัง ขนมปังธรรมดาแล้วเอาทาแยม แยมสับปะรดอะ รสชาติ มากกว่า ค่ะ มันเป๋นอาหารว่างสำหรับกิ๋น กิ๋นเล่นๆ จ้ะ บ่ใจ้กิ๋นเล่นนะ กิ๋นแต๊นะ กิ๋นแต๊ก็ได้ ก็อิ่มพอดีเลยแหละ มันก็อิ่ม อันแลงนี่ปี้จะกิ๋น โอ้ ปี้ก็อิ่มมาแล้ว ได้กิ๋นข้าวเหรอ ส้มโออร่อยมาก หน้านี้ส้มโอลำเนาะ บ่เปรี้ยว บ่หวาน ปี้ชอบแบบเนี้ย กำปอ กำปอเนี่ย มันต้องไปจิ้มหยังละ มันได้ยำหยังละ กิ๋นกับมันนะ เอาไปอันต๋ำละ บ่โอ ตึงลำอยู่แล้วเลย จ้ะ วันนี้มี ปี้ตองมีหยังก่อ ทำกับข้าว ทำขนม ทำอะหยัง วันนี้ปี้ตองวันนี้จ้ะ เดี๋ยวค่อยฟังนี่เนาะ ฟังก่อน ค่อยฟัง ประเดี๋ยวก็ค่อยตอบกั๋นแล้วกั๋นเนาะ เจ้า อยู่ตวยกั๋นเนี่ย เจ้า ปี้พรใผจะเล่าเจ้าก่อน น้องใหม่เล่า เล่าก่อน น้องใหม่เล่าก่อนเจ้า อาจ๋ารย์สมัครมีก่อ กั๋วอาจ๋ารย์สมัครลู่นะ มันเมินนะ ยังไม่หลับอีกคนน่ะ เดี๋ยวจะหลับอ่ะ อาจ๋ารย์สมัครเล่าก่อนก็ได้เจ้า หาบิณฑบาตละกา บิณฑบาตละ เป๋นนักบินแล้วเหรอ ตื่นเช้าเลย นี่ตื่นเช้าก็น่าจะบินเนาะ ฝันกา อันนั้นบิณฑบาต ก็เป๋นหน้าตี้เนาะ ก็ลองเตียวไป ต๋ามวินัยว่าไม่ให้ไปไกลเกิน ไปในละแวกบ้านเนาะ อันแม่ ยายสมศรีก็ฮอมมาเน่อ 100 กับยายเรือง 60 บาท อ๋อ จดไว้ก่ะ เจ้า ใส่ซองไว้อ่ะ ยายสมศรีเนาะ กับยายเรืองเนาะ ศรัทธาวัดฝายหิน ก็ให้ตอน สาธุ พี่พรจดก็ได้เหรอ ได้ แม่สมศรีกับยายเรือง เจ้า 60 แม่สมศรี 100 ยายเรือง 60 บาท แม่สมศรี 100 ยายเรือง 60 เจ้า เจ้า มันก็ฮอมกั๋นไป มันก็ได้อยู่เนาะ ปะกั๋นงานศพอันลุงเลิศ พลขับ วัดฝายหินเสียเนาะ อ๋อ เจ้า ก็ได้บำเพ็ญบุญ 2 วันเนาะ 2 คืน อดีตพลขับ วัดฝายหินเนาะ วัดฝายหินเนาะ ส่งหลวงพ่อเจ้าอาวาส พระสงฆ์สามเณร ก็ลุงก็ตั้งใจ๋ไว้เนาะ เป๋นอาจ๋ารย์ใหญ่ ทำบุญทำทานเสร็จ อย่างนึ่ง คุณลุงเปิ้นก็มีบุญคุณกับน้าใหม่ตวย ถ้าบ่มีลุงเลิศนี่ก็บ่ค่อยได้ ก็มีน้อยเต๊อะตี้ว่า เปิ้นจะมาฮับนะ รอบสุดท้ายตี้จะไปแข่งเนี่ย ถ้าเป๋นอาจ๋ารย์สมัครนี่ก็ไถ่เชียร์แบบสุดๆ เลยเต๊อะ ต๋อนนั้นนะ ถ้าลุงไม่มารับน้าใหม่ ไม่ได้รู้คำ มัน สอนพระเจ้า มันเป๋น น้าใหม่ก็ไปไกด์ 102 คนนะ ไปฮับเถิงดอนตันพวกอะ เจ้า โอ้ นี่แหละ มา แล้วก็จะมีคนอื่นนะ แต่น้องก็บ่ฮู้จักเปิ้นเนาะ บ่ฮู้จัก ตี้เปิ้นเข้ารอบแล้วเปิ้นไปบ่ได้อะก่ะ มีอยู่ รอบสุดท้ายอะ บ่ฮู้จัก บางครั้ง คือตี้ไปฮู้จักกั๋นตังนอกก็มี ตัง ร.ด. ก็มี เดี๋ยวนี้ถ้ายังมีลูกมีเต้ากั๋นไปหมดแล้วก่ะ อยู่สันก๋ำแปงก็มี น้องคนนึ่งเก่งขนาดเลย บ้านเปิ้นทำข้าวแคบข้าวแต๋นเนี่ย ข้าวแคบเนี่ยก่ะฮะ มันหน้ามันเป๋นงานะก่ะ เออ ข้าวแคบ ข้าวแคบ ตี้มันใจ๊ผ้าดึงอย่างนี้ เล่าหื้อฟังอยู่ ใจ๊ผ้าดึงตั้งกระทะนั่นเนาะ หม้อก็ได้ ตั้งกระทะมันแบนนะ มันกว้างหน่อย มันจะได้หลายอัน ได้หลายแผ่นเนาะ บ่ฮู้วิธีก๋านทำนะ เปิ้นแนวใดบ่ฮู้ มันมีข้าวแป้งนะ ข้าวแป้งข้าวเจ้านะเจ้า เจ้า แล้วก็ตั้งหม้อ เอาผ้าขาว ดึงปากหม้อไว้หื้อมัน อันนี้มันคล้ายๆ ข้าวแต๋นนะพี่พร ต๋อนตี้เปิ้นเอามาหื้อเปิ้นยังบ่ได้ทอดเลย ข้าวแต๋นก็ บ่ใจ้ ข้าวจะเป๋นแผ่นใส่งาก่ะ เจ้า งาดำเจ้า แม่น แม่น งาดำนี่เป๋นข้าวแคบ ข้าวแคบเจ้า เจ้า เปิ้น มันขนาดเลยอะ แล้วก็เปิ้นเอาหื้อมันแข็งตั๋ว แล้วเปิ้นเอาไป ทำยากมาก เปิ้นเอาไปตากแดดหื้อมันแห้งก่อน เออ น่ะ เก็บอย่างข้าวแต๋นนั่นน่ะ มันเป๋นแผ่น เป๋นแผ่นน่ะ แต่ก่อนเปิ้นใส่คาเนี่ย ตั้งแดด ตากแดด ปี้ก้อง ตั้งใจ๋ฟังอันนี้เน่อ เจี้ยนี่นะ จ้ะ ห้ามใค่หัวเต๊อะนะ นี่มันจะเล่าบ่จบนะ จ้ะ มีป้อจายคนนึ่ง มันก็อยากกิ๋นไข่ต้ม ก็เลยไปซื้อไข่มา มันบ่ใจ้ใค่อยากหม้อแก่นนะ อันนี้ขี้โลภตากิ๋นแหมเนาะ ต้มไข่ตึงห้าแก่นก็ว่า โอ้ ต้มแต๊ต้มว่า เอาน้อย เดี๋ยวต้มวันแก่น เมื่อแลงแก่น เมื่อเจ๊าแก่นก็ปอกไปเนาะ ซื้อมาห้าแก่นก็ต้มตึงห้าแก่นแล้วอะ ต้มเผื่อไว้ก่อนเนาะ บ่เปลือง ตั้งใจ๋ละไว้ เนี่ยขนาดเป๋นโลอะนะ มันบ่ใจ้เป๋นแก๊สนะ หลัว ตั้งไฟหลัวละไว้ ทีนี้มีเปื้อนมันมาหา เปื้อนมาหาก็บ่จวนเปื้อนเข้าบ้าน เพราะอะหยัง มันบอกว่า บ้านมันปอฮับแขกนี่หรอ เดี๋ยวเกิดเขาก็อยากกิ๋นข้าว ไข่เฮาก็มีห้าแก่น เฮาต้องปั๋นเขาไปหื้อเหมาะเยียะกา นึกในใจ๋อี้เอาไว้ ก็เลยตึงใจ๋ อยู่ตี้ประตู๋บ้านอู้กั๋น เปื้อนมันก็อู้ยาวไปติ๊กๆ เนาะ อู้เข้าคอกั๋นลอ มันเมินปะกั๋นเตื้อเยียะกา อู้กั๋นไปอู้กั๋นมา โอ้ ตั๋วมืด ปอดีเปิดไฟอะ เปิดไฟอันนั้นนะ ประตู๋บ้านนั่นนะ เปื้อนมันก็ว่า โอ้ อันนี้มันค่อยมืดแก่เว้ย เดี๋ยวขอบ้านขอจะกองหา หื้อปิ๊กก่อนเน่อ เออ ปิ๊กเต๊อะ ลูก มันว่านะ ปิ๊กเต๊อะ ถ้ากูว่าจะไปอาบน้ำก่อนนี่ ลูก เออ นี่ มันก็ว่าจะไปอาบน้ำ มันก็จะไปอาบน้ำแต๊อะ แล้วทีนี้เตียวไป ยังบ่ตันเถิงห้องน้ำได้เจ้า ได้ยินเสียงแตกลุบลับลุบลับ เอ้า อะหยังน่ะ เหลียวไปผ่อหม้อแก๋งเจ้า ตี้มันต้มไข่เล่าไว้นะ โอ้ ควันจุ้งจุ้งจุ้ง ไข่ต้ม แตกลุบลับลุบลับ ดีนะมาฝาปิดเล่าไว้นะ เออ แล้วใหญ่น่ะ จะกิ๋นไข่ ไข่ก็จะไหม้ก็บ่ไหม้แต๊เก่า มันจะเป๋นไข่ทอดก็บ่ใจ้ น้ำมันก็บ่ได้ใส่ แต่ไข่นี่มันแตกหมดแล้วนะ แต่มันแตกอยู่ในหม้อแก๋งเนาะ จะเอาน้ำมันไปใส่ก็บ่ได้ เปือกมันก็ติดในหั้นน่ะ อ้อ แล้วมันจะกิ๋นไข่อย่างใด อ้อ มันจะบอกว่าไข่ทอดอี้ก็บ่ใจ้ แล้วมันจะว่าเป๋นไข่ต้ม น้ำมันก็แห้งไปหมดละ แล้วปี้พรว่ามันจะกิ๋นไข่หยัง ไข่หยัง ไข่ต้มก็บ่ใจ้ ไข่ทอดก็บ่ใจ้นะกะ เด้ เปิ้นหัวละเนระนาดนะ กำใจ๋ได้กิ๋นเนี่ย ไข่ทอดเกิ่งก๋างกับไข่ต้มอะกะ แตกเต๊อะแตกเบอร์เนาะ มันใหญ่กิ๋นนะ เปือกมันก็แตกตึงผสมไข่ มันบ่เป๋นแก่นแล้วอ้อ จ๋ำเป๋นได้กิ๋นนะกะ จ๋ำเป๋นได้กิ๋นนะกะ มันมีกิ๋นข้าวแลงแล้วเหรอ อันนี้คนขี้โลภ โลภ แตนตี้จะต้มสักหม้อแก่นสองแก่นก็ยังเหลือแหมอยู่เนาะ โอ้ ต้มห้าแก่นหมดลึงว่ะ แล้วต้องมาลืมเหีย ปี้ตองว่ามันจะเป๋นใค่อะ อ๋อ เออ ไหนปี้ตอง นี่เนี่ยกะ ปี้ตองว่ามันจะเป๋นใค่อะ อ๋อ ใค่อะหยัง ไข่ต้มแตก ไข่ต้มแตก ไข่ทอดก็บ่ใจ้อะ ไข่ต้ม เปลือกมันก็แตกตึง มันยังแตกตึงเปลือกตึงไข่ มันก็แตกตวยกั๋นหมดอะ มันแตกตวยกั๋นอะ จะเอาน้ำมันไปหยอดเนาะ ก็บ่ได้ เพราะเปลือกไข่มันอยู่ตี้ไข่หั้นน่ะ ผสมกั๋นเบอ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  อ๋อ นี่เฮาบ่อยากว่านะ ว่าคือใผนะ เฉลยออกมาเห็นเลย ไอ้หนุ่ย เอาทุกตั้งเล่าขวัญวัน วันนี้มาอยู่ แม่ฉันทาไลน์ไปหามันคนเดียวเน่อ แต่ไกลเน่อ เขาเล่าขวัญถึงขนาดนี้นะ แต่ว่าแต่เน่อ ไข่แตกตึงห้าฟองแก่นกั๋นน่ะเนาะ เดี๋ยวเปิ้นจะเข้ามาแอ่วบ้าน มันก็บ่หื้อแอ่วลูก ตี้มันนั่งผ่อไข่ต้มตวยกั๋นยังแควนกั๋นเนาะ จ้า คือกั๋นลากเข้าปั๋นเปิ้นสักสองแก่นก็ยังดีลอ จ้า อันนี้จะได้กิ๋นวะน่ะ เปลือกมันวะ ไข่ไปตังใด ไปตังใดก็บ่ฮู้อะ ผสมกั๋นเบอะเบอะ อ่ะ ของปี้พร เจ้า ของปี้พรมีครอบครัวนึ่งเจ้า ครอบครัวนี้เมียเป๋นคนไทยนะเจ้า อู้ภาษาไทยแก่นแก๊กอะเจ้า วันนึ่ง ผัวมันเป๋นคนเมือง ผัวเป๋นคนเมือง เจ้า เมียคนไทยเนาะ เจ้า วันนึ่งเมียจะไปก๋านแล้วนะ ตั้งหม้อแก๋งไว้หั้น ถ้าจะแก๋งอ่อมน้องไหม เจ้า อ่อมละไว้หั้นนะ สั่งผัวว่า พ่อ พ่อ ดูหม้อแกงด้วยนะ เดี๋ยวค่อยมาคนหม้อแกงให้หน่อย เดี๋ยวเจ้าแม่จะไปตลาดก่อน น่ะ เปิ้นว่าอั้น เมียเปิ้นว่า ผัวก็ว่า เออ ได้ ได้ เดี๋ยวป้อจะอันโบ๊ะหลัวไว้นี่ก็ จะโบ๊ะหลัวก่อนเน่อ เนี่ย แล้วก็จะค่อยไปดูหม้อแกงหื้อ จะคนหื้อ ไปเต๊อะ ไปเต๊อะ ไปก๋านเต๊อะ ผัวมันก็นั่งโบ๊ะหลัวเนาะ โบ๊ะหลัวอยู่หั้น เออ ได้สักเกิ่งสักก๋างก็ จ๋ำว่าลูกบ่าวก๋ายมาหั้น ไอ้น้อย ไอ้น้อย ไปคนแก๋งหื้อแม่หน่อยลอ เข้าไปคนแก๋งหื้อ หม้อแก๋งหื้อหน่อยเน่อ ไอ้น้อยก็ล่นเข้าไปในครัว นึกว่าไปเซาะหาหยัง ทัพพีหยังจะมาคนแก๋งก็มีปะ มันจะเอิ้นถามป้อว่า ป้อ ป้อ สารภีอยู่ไหน สารภีอยู่ไหน ป้อมันก็จะว่า ทัพพีก็ว่าเนาะ ป้อ ป้อ สารภีอยู่ไหน สารภีอยู่ไหน ป้อมันก็ว่า ไอ้น้อย มันตอบว่า เออ ป้อมันตอบว่า โอ้ บ้านนี้ก็ยังบ่เหงา สารภีก็อยู่ใก้อย่างเดิมหั้นเนาะ อยู่แม่ๆ อย่างเดิมหั้นน่ะ เนี่ย อยู่แม่ๆ อย่างเดิมหั้นนี่ ใจ้ เออ สารภีก็อยู่แม่ๆ อย่างเดิมหั้นก่ะ เรื่องนี้มันก็จบเรื่องตะอี้อะจ้ะ สารภีอยู่ไหน สารภีอยู่ไหน ปี้ตองมีก่อ เตี้ยปี้ตองเจ้า ต้องลักใก้หัวอยู่คนเดียว จ๋าสมัครลักใก้หัวอยู่คนเดียว ทัพพีว่าเนี่ย สารภี เขาพ่อสารภีอยู่ไหน ก็เข้าใจ๋ว่าสารภีนี่ อยู่แม่ๆ อย่างนั้นน่ะ อยู่แม่ๆ อย่างนั้นน่ะ เออ มันจะถามว่าทัพพีก็บ่ใจ้ จ้ะ ถ้าถามว่าทัพพี มันป้อมันก็จะฮู้ว่าเป๋นตากกั๋นเนาะ ใจ้ มันถามว่าสารภีอะ ถามว่าสารภีอยู่ไหน พ่อ พ่อ สารภีอยู่ไหน พ่อมันเข้าใจ๋ บ่เข้าใจ๋อะเมาะ นึกว่าเปิ้นถาม เปิ้นตางโน่นเนาะ อยู่แม่ แม่ มันบอกว่าตะกี้มันใจ๊ลูกไม้หยังเนาะ ใจ๊ลูกมะกนมะแขงอะ ยังบอกมัน บอกมัน สารภีอยู่แม่ๆ อย่างนึ่ง ใหญ่นะ มันแม่ว่าปี้ตอง เออ ปี้ตองมันไหนนี่ ใส่รถแล้วก้า นี่ดูเอา นี่อยู่ ฟังอยู่เหรอ นอนหลับแล้ว ฟังอยู่ ฟังอยู่ สารภีอยู่แม่อย่างนึ่ง แม่ปากกอง นี่ตอง ฮะ สารภีมันอยู่ติดอย่างนึ่ง ติดปากกอง ปอๆ กั๋นนะเนาะ เจ้า เออ จ้ะ ปากกองสารภี ปากกองสารภี โฮงบาลสารภี เฮา จ้ะ เฮานี่อยู่เฮีย เดี๋ยวนี้ เนาะ อยู่ลายซูเปอร์ เออ มันเป๋นตำบล ตำบลหยังนะ อยู่ป่าบงอะ ตำบลป่าบง อ๋อ ป่าบง และตางวันออก แล้วก็เป๋นตำบลชมพูเหรอ เจ้า จ้ะ ตำบลชมพู ตำบลชัยสถาน เนี่ย จ้ะ เออ เมื่อก่อนมีแฟนรายก๋านอยู่ชัยสถานสารภีอะ อยู่ฟากตะวันออกซูเปอร์เนาะ แต่นั้น เจ้า แม่นแล้ว ตี้ไหนฮุ เป๋นสองผัวเมียเลยนะ ฟังตึงสองเลย ใผตี้ไหนบ่ฮู้นะ อันนั้นก็เป๋นตำบลป่าบงเหมือนเดียวกั๋น ตำบลป่าบงนี่มันจะมีอยู่หกหมู่บ้าน จ้ะ มีบ้านร้องดอนชัย มีชัยสถาน มีศรีคำชมพู ป่าบงหลวง เทพาราม แล้วก็สุพรรณป่ากล้วย อ๋อ จ้ะ อ๋อ ป่ากล้วยนะก้า ป่ากล้วยสุพรรณเนี่ยนะก้า ป่ากล้วยสุพรรณ แต่จ๋ำได้ว่าอยู่ชัยสถาน อ๋อ จ้ะ แม่นั่นลอ แม่จันทรานั่นลอ อันนั้นเปิ้นอยู่พญาชมพู จ้ะกะ เออ บ่ฮู้เปิ้นอยู่ดีสำบายก่อนะ นั่นว่าเนาะ เปิ้น อันนั้น โอ้ ก่อน โอ้ มันก็เมินแล้วเนาะ เปิ้นบ่ค่อยสบายอะ แม่น แม่น ตี้เปิ้นว่า มันอยู่สองคนผัวเมียตายายเนาะ เจ้า แม่จันทิพย์ก็ยังเซิง แม่จันทิพย์ก็นี่ แม่จันทิพย์เกตดารามอะ สบายดี เออ โพธาราม อายุหนักเนาะ จ้า อายุหนักเฮาก็บ่ฮู้ เปิ้นก็บ่ได้ติดต่อมาตวย โอ้ อันแฟนรายก๋านเฮาตี้ฟัง ฟังมานี่นะ โอ้ จ้ะ เสียชีวิตเสียไปเจ็ดหลายคนเหมือนกั๋นเนาะ เนาะ ยาย ยายนะแหมคนอะ ยังว่าลืมไปละ ลืมไปละ หนึ่งก็คือแม่พลอย เออ แน่ๆ อันดับคน แม่พลอยมีสองแม่พลอยกั๋นนะ แม่พลอย ดอยสะเก็ด เสียไปคนแรก อันนี้เป๋นแม่พลอยตี้บ่อสร้างสันก๋ำแปงตี้อยู่ ฮู้จักป้า ป้าสุรี เออ เออ สุรีเรือนใจ๋นะ จ้า ซ้ำเดี๋ยวนี้ก็บ่ใค่ฮู้ข่าว ฮู้ข่าวป้าสุรีเลย ป้าสุรีส่งเสียงมาเน่อเจ้า จะใดก็โทรเข้ามาเน่อ เฮาติดต่อหยังได้ก็ยังปอแควนก่ะ บางคนติดต่อบ่ได้ อย่างแหมท่านนึ่งก็คือแม่ แม่สม แม่นแล้ว แม่สม แม่สมก็เป๋นข้าเจ้า อันนี้บ่ได้ยินเสียงมาเป๋นปี๋แล้วเนาะ เออ แม่สมก็เป๋นข้านะ แต่ยังได้ยินเสียงแม่โสธรอยู่ ก็ช่วงนี้ก็ไปไหนก็ต้องระมัดระวังตั๋วเน่อ ไปวัดไปวาใส่หน้ากากตั๋วเน่อ คุณผู้ฟัง อยู่ในสถานที่คนนักๆ ก็โรคภัยไข้เจ็บเนาะ บ่าเดี่ยวคนไข้ คนติดไข้หวัดใหญ่อะ ค่อนข้างนักเจ้า ของอี้มันประมาทบ่ได้เนาะ เอา เจ้า ประมาทก็เป๋นแป๊ เป๋นแล้วมันบ่ใจ้ธรรมดานะ มันเป๋นแล้วมันเป๋นเมินเจ้า เรื้อรังอยู่หั้นเนาะ จะหายง่าย แม่น เพราะฉะนั้นก็ต้องกั๋นตั๋วใผตั๋วมันเนาะ จ้า ไปแมสไว้ก่อนนะน้องไหม ไปไหนนะ ไป อนามัยไว้ก่อนจ้ะ ไปวัดก็ใส่ ต้องใส่ไว้ก่อน คนหลายลูก จ้า คนหลายเฮาบ่ฮู้ว่าเปิ้นลุกไหนมา มาจากไหนเนาะ จ้า ไปไหนมาก็ยิ่ง บ้านเฮามีคนเฒ่าคนแก่เนาะ ไปเถิงก็ต้องล้างมือเจ้า จ้า อย่างอ้อปะ จันทมักถามอย่างอ้อเจ้า ปี้ต้องจดได้อย่างพ่อง อย่างอ้อนี่ หน่วยเดียวมีแสนปาก หืม หัวเดียวมีแสนปาก หัวเดียวมีแสนปาก ว่าใหม่ เอาหัวเดียวอย่างเงี้ย หัวเดียวมีแสนปากเหรอน้องไหม แสนปากอี้ เจ้า จ้า เป๋นของกิ๋นได้อ่ะ กิ๋นก็ได้ ห่อเดียวมีแสนปาก ห่อเดียวมีแสนปาก นี่ดีอะ กิ๋นได้บ่ ได้เหรอ กิ๋นได้ กิ๋นได้ กิ๋นได้วะ ไม่เคยได้ยินนะ ท่านสมัคร เคยได้ยินอะ เป๋นแตน เป๋นผึ้ง เป๋นมดส้ม มดส้ม ไข่มดแดง เจ้า อ๋อ เดียว ตั๋วมดแดง สี่ตี๋นหุ้มย่าม สองป้างข้างสะพายแป้น สี่ตี๋นหุ้มย่ามชอบเดิน สองป้างข้าง สองข้างสะพายแป้น สี่ตี๋น อันนี้ก็สี่ตี๋นหั้นบ่ กิ๋นได้ก่อ เป๋นสัตว์ สองป้างข้าง สองป้างข้างสะพายเหรอ พายย่าม สะพายแป้น สะพายแป้น แป้น แป้น มันเป๋นยังไงสะพายแป้น แป้น สะพายแท่นน่ะ น้องเอ๋ย แป้น แป้น สระแอ แป้น ปอปลา ไม้โท นอหนู สะพายแป้นน่ะ อะหยัง จะว่างัวมันก็บ่ใจ้ งัวต่าง งัวร้อนมันต้องใจ๊สองตั๋วเนาะ แล้วเฮาหนามปากก๋างฮะ เสลยงัวต่าง อ๋อ ก็บ่เกยหันสักเตื้ออะ งัวต่างอะแต่ งัวต่าง งัวตั๋วเดียวนี่นะ บ่เกยหันเนาะ บ่เกยหัน เกยหันแต่งัวล้อ แล้วก็ ก็มีสองตั๋ว ก็ลูก แล้วทีนี้เฮาต้องอยู่ มาเถอะครับ เจ้า ไอ้นึกว่า ถามหาไงเอ่ยสักหน่อยนะครับ น้ำเป๋นของป๋า เป๋นของมัจฉา น้ำของมัจฉา อะหยังกะตี้ว่ากาด นภากาศเป๋นของอะหยัง นภากาศของอะหยัง น้ำเป๋นของมัจฉา นภากาศเป๋นของอะหยัง นภากาศ เป๋นของนก ผกุลเดียว ผกุลเดียวกับนกเนาะ แต่ไม่เห็นจื้อ สกุณา บ่ใจ้ แหมจื้อ อะหยัง บอกว่าเฮือวอแหวน หอหีบ วอแหวนกับหอหีบ ผกุลเดียวกับนกเนาะ อะหยังวะ เดี๋ยวก่อน ง่าย สกุณาก็บ่ใจ้ มันมีแหมจื้อ แต่ตระกูลเดียว ตระกูลเดียวกับนกเนาะ ฮโม ใจ้เย้ย วอแหวนกับหอหีบ เข้าใจ๋เว่ยๆ ใจ้ มีสองกำนะ วอแหวนกับหอหีบ มาม่า ใจ้เย้ย ไปอย่างปู๊น หยังเน่อครับ ของ บ่ใจ้ นภาเป๋นของ นภาของผา นภา เน่า เน่าดีกว่า นภากาศ เน่าไปเลยมา เน่าเนาะ เจ้า เป๋นของวิหก เออ วิหก เอาว่าสกุลนะ เออ มันสกุลเดียวกั๋นนะ มันได้เป๋นปี้เป๋นน้องเขาต๋า มันได้เกิดมาก่อนนะ ใจ้ธรรมดาเนาะ ไอ้นึกนี่นะ พุ้นก็ฝา พี้ก็ฝา หาตี้เติกบ่ได้ พุ้นก็ฝา พี้ก็ฝา หาตี้เติกบ่ได้ อยู่ในร่างกายของคนเฮาก็ เป๋นของใจ๊ ของใจ๊ พุ้นโน้นก็ฝา พี้นี้ก็ฝา หาตี้เติก วงเล็บพิงบ่ได้ ตี้อื่น พุ้นก็ฝา นี่ก็ฝา หน้าต่าง ยัง ฮะ ยัง ประตู๋ ยัง ใก้ๆ นะ คันได แต่บ้านทำไมไม่มี ฮะ แต่บ้านทำไมไม่มี อยู่ในบ้านเนี่ย ฝา ฝาห้อง มีว่ามี บ้านทำไมไม่มี เออ อยู่ในบ้านนั่นน่ะ อยู่ในบ้าน อยู่ในบ้าน ก็ประตู๋ก็มีกะ บ่มีได้ไง อ๋อ บ้านทำไมมันมีมุ้งลวดหรือเปล่าไม่รู้ มันคล้ายๆ มุ้งลวดนั่นแหละ ก่อนมุ้งลวดอะ มุ้ง มุ้ง เออ สูท มุ้ง มุ้ง เป๋นสูทอะกะ เป๋นสูท เออ มีกะตี้อันยายมีเหรอ ยายมีลุ่ม นอนลุ่มอะ บอกนอนลุ่มสบายสบายเหรอ เย็นว่ะ ลงมาได้ เออ อิงกับพุทธอะ ชอบอยู่ลุ่ม เออ แล้วตี้แต่เปิดวิทยุอยู่คนเดียวน่ะ ใผจะถามแถม มนเหมือนพระจันทร์ มีงาเป็นพัน แทงคนบ่เข้า มนเหมือนพระจันทร์ มีงาเป็นพัน แทงคนบ่เข้า อะหยังอ่ะ เข้าแก็บ เจ้า เข้าแก็บใส่งา ตี้น้องว่าตะกี้นะกะ เจ้า มีงาเป๋นปันแตงก็บ่เข้าน่ะ วอกลอยซาวตั๋ว ไต่ราว 15 จะไต่ราวละกี่ตั๋ว ว่าใหม่ วอกลอยซาวตั๋ว ไต่ราว 15 จะไต่ราวละกี่ตั๋ว วอกลอยซาว เอ๊ะ ยังบ่ค่อยเข้าใจ๋กำถามเต้าใดเนี่ย วอกลอยซาว ไต่ราว 15 จะไต่ราวกี่ตั๋วอีก เจ้า จะไต่ราวละกี่ตั๋ว ไต่ราวละกี่ตั๋ว จะไต่ราว ไต่ราวละกี่ตั๋ว เจ้า ตั๋วเดียวละก่ะ ไต่ราวละกี่ตั๋ว เน่า เอาใหม่ เจ้า ได้นี่ เน่าอะก่ะ เดี๋ยว มันเป๋นปัญหาเซา เน่า ไต่ราวละกี่ตั๋ว ไต่ราว วอกลอยซาว ไต่ราวละกี่ตั๋ว อาจ๋ารย์สมัครถามว่า ไต่ราว 15 ตั๋วหยา วอกลิงลอยซาวตั๋ว ไต่ราว 15 จะไต่ราวละกี่ตั๋ว ไต่ราว 15 ก็ 15 ตั๋วอะก่ะ อันนี้ว่าแปดนะ เป๋นจาใดอะ ยังงงๆ ในนี้ว่าแปด แปดตั๋ว แปด แปดสอง 16 แปดสาม 24 15 30 เดี๋ยว 15 30 ถูกต้อง แปดตั๋วแต๊ก่ะ มันมี 15 15 อันนี้อะ เอา 15 มาหาร 120 หั้นลอ จะได้แปดตั๋วพอดีอะ น้องใหม่ ไต่ราวละ 15 แปดได้ 120 น้องใหม่ มันก็ไต่ทีละ 15 นั่นบ่ใจ้อะ ไต่ 15 ราวอะ ไต่ 15 ราวอะ จะได้ลาวลักกี่ตั๋ว 95 มาหาร 120 ก็ได้แปด น้องไหม ยังออก จังหวัดหยังตี้รวยตี้สุดเจ้า ก๋ำแพงเพชร เพชรบุรีก็มีละน้องไหม มันก็ได้เหมือนกั๋นเนาะ มีเพชรน่ะ มัน เพชรน่ะ รวยอ่ะเนาะ แปงก็ไป ก๋ำแพงเพชรก็ได้ เพชรบุรีนะ จังหวัดอะไร มีผู้หลักผู้ใหญ่ บ่ใจ้ผู้สูงอายุนะ ผู้หลักผู้ใหญ่มากที่สุด ผู้หลักผู้ใหญ่ในที่นี้ หมายถึงข้าราชการ จังหวัดนครนายก ถูกต้อง อาจ๋ารย์สมัครถาม ไปตึงหมู่อยู่คนเดียว อะหยัง ไปตึงหมู่อยู่คนเดียว ไปตึง เผาศพ ไปตึงหมู่อยู่คนเดียว มันหยังออก จังหวัดหยังตี้ไปก็บ่เถิงจักเตื้อ น้องไหม จังหวัดเลย เลยอยู่หั้นเนาะ เลยสักเตื้อ ไปเลยมา จังหวัดอาสาสมัครอะ เถิง เถิงสักเตื้อเนาะ จักหางรองอก หน่อไม้ เจ้า ขุดได้เอาขว้าง ขุดบ่ได้เอาติดตั๋วตวย หนามปักตี๋น เจ้า 10 หัวก้นเดียว อะหยังก็ ฮะ 10 หัวก้นเดียวอะ เจ้า เอ๊ะ กำถามนี้บ่เข้าใจ๋อะ กำถามเนี่ย 10 หัวก้นเดียว เนาะ ฮะ เป๋นผลไม้ 10 หัวก้น 10 หัว เออ แล้วเป๋นใด 10 หัวก้นเดียว หมาก เป๋นจาใด หมากเป๋นจาใด หมาก ใบหยักจากลูกรักเต็มคอ ใบหยักจากลูกรักเต็มคอ ตี้อาจ๋ารย์เสมอถามตะกี้อะ ตอบเลย มะเฟือง ใจ้ มันเปิดไปไก๋แล้ว มันหาเมาหัว มากนะคะ ลูกโตเมื่อไหร่แม่ตายเมื่อนั้น เนี่ย ไม้สร้าง ฮะ หน่อไม้ บ่ใจ้ ต้นกล้วย ต้ม ต้นกล้วย กล้วยถ้ามันเป๋นหวี เป๋นหวี มันสุกตึงแล้วบ่ มันโดนปั้มละ แม่มันก็เลยต๋าย แม่นก่ออาจ๋ารย์สมัคร เจ้า หมดเวลาแล้ว เจ้า อาจ๋ารย์สมัครลา เจ้า สามัคคานัง ตโป สุโข ความเพียรของหมู่ชนผู้พร้อมเพรียงกัน ทำให้เกิดสุข ค่ำคืนนี้ก็ไหว้พระสวดมนต์แผ่เมตตา หลับเป็นสุข ตื่นเป็นสุข ขอเจริญพร สาธุ กราบไหว้สาเจ้า เจ้า สำหรับค่ำคืนนี้ขอบคุณพระอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวย ขอบคุณปี้ตองนะเจ้า ขอบคุณปี้พร เจ้า สมัครตวยนะเจ้า สำหรับข้าเจ้าพิสมัย สุริโยดร จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ สำหรับวันนี้ต้องลาคุณผู้ฟังไปก่อน เฮาจะมาพบปะกันใหม่ในคืนพรุ่งนี้ตั้งแต่ 3 ทุ่มจนถึงเที่ยงคืนนะเจ้า สำหรับวันนี้ทีมงานธรรมะคลายเครียดทุกคน ลาคุณผู้ฟังไปก่อน สวัสดีเจ้า ดีเจ้า